รู้สึกที่ว่าเฉย เฉยกับทุกอย่างที่ตาเห็น หูได้ยิน ที่จมูกได้กลิ่น เฮามีความรู้สึกตอนนี้ เฉยแบบใด กลางแบบใด ก็แบบนั้นแหละ ตอนนี้มันก็เข้าสู่ความดับนั่นแหละ ดับหยัง ดับความคิด หยุดความคิดในการปรุงแต่ง เท่านี้หนึ่งเด้ พวกเฮาจะไปคิดว่าลึกกว่านั้น บ่แม่นเลยกว่านั้นเด้ ตอนใดที่มีความรู้สึกที่บอกว่าเป็นความรู้สึกเฉยๆ ก็ยังบ่ถึง อันความรู้สึกเฉยๆ มันยังมีโตอยู่ว่าเป็นความรู้สึกแบบกลางๆ เด้ แต่ว่ามันต้องเปรียบเทียบเอาจั่งซี้ซื่อๆ เด้ ว่านี่ ตอนนี้เฮาเห็นแต่ละคนนี่ เฮาเห็นว่างๆ ไปเบิดนี่ บ่แม่นว่างแบบบ่มีคนเด้ มีอยู่ แต่ว่าปราศจากความคิดนึกและความรู้สึก สิ่งใดสิ่งหนึ่งที่พอใจก็บ่มี บ่พอใจก็บ่มี ความรู้สึกที่เป็นอุเบกขาก็บ่มี แต่ว่าเป็นอิหยังสิกลางกว่านั้นอีก คือเฮาเห็นกันอยู่ตอนนี้แหละ เท่านี้หนึ่งเด้ มันบ่ได้ไปยากอิหยัง จั่งว่าเพิ่นจึงมีการฝึกเพื่อให้เข้ามาถึงจุดนี้ จุดธรรมดา จุดปกติ แต่กี้เฮามันบ่ธรรมดา มันบ่ปกติ เฮาจึงมีการคิดนึกว่า พระอรหันต์เป็นแบบนั้น เป็นแบบนี้ ฌานนั่นฌานนี่ หรือว่าญาณหยั่งรู้นั่นนี่ต่างๆ สารพัด ที่เฮาไปดิ้นรนแสวงหามา แล้วก็ความรู้จำจึงเป็นสิ่งที่บังความจริง โลกจึงเป็นเรื่องที่บังธรรม ที่เป็นความจริงของปกติ ปกติที่บ่มีความเข้าไปคิดนึก ถ้าบ่มีความเข้าไปคิดนึก ความรู้สึกพอใจและบ่พอใจเกิดบ่ได้เด้ นี่คือปกติตอนนี้นะ นี่ถ่ายทอดความรู้สึกโดยบ่เอาความรู้สึกที่มันคนละอย่างกันนะ แล้วเบิ่งผู้ใดก็จั่งซั้นแหละนะ มันแค่นี้ มันบ่ได้ไป ต้องไปค้นหาหยังอีกเด้ ปกติ เพิ่นใช้ศัพท์บางทีก็ว่า ผู้ใดวางจิตให้เป็นกลางมั่ง ผู้ใดวาง ทำจิตให้เป็นปกตินะ ปกติของคำว่าศีลก็คือ บ่มีความคิดนึกในความอยากฆ่า อยากลัก อยากปล้น อยากจี้ อยากข่มเหง อยากตั๋ว หรือมีความอยากเมา มีความอยากให้ผู้อื่นเมา มันบ่มีแหม ที่เว้าซ้ำๆ ย้ำๆ อยู่ตลอดว่า การที่เฮาบ่ไปคิดในการทำลายเบียดเบียน ให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินนะ ทั้งมนุษย์และอมนุษย์นะ นี่คือปกติ ปกติศีล ปกติจิต ปกติใจ เป็นปกติ คนที่มีจิตโลภ หรือยังมีความอยากอันใดอันหนึ่ง บ่ว่าถ้าอยากทางโลก เรียกว่าโลภไปเลย แต่ว่าโดยทางธรรมก็คือ มันยังเป็นหยังล่ะ สัมมาสังกัปปะ เป็นจิตที่ตั้งอยู่ในสิ่งที่มันเป็นกุศลอย่างเดียว ก็เพื่อสิคืบคลานเข้าไปสู่ความปกติ ไม่มีอะไรเลยนี่ คำว่าบ่มี โดยธรรมคือมีอยู่ โดยธรรมชาติที่มันเป็นของมันแบบนั้น เป็นแบบคนเกิดมาตาย เป็นแบบบ่มีหยังจีรังยั่งยืน เป็นแบบโลกนี้เกิดดับ เป็นแบบคนนั้นเกิดดับ เป็นแบบอากาศกะเปลี่ยนแปลงเรื่อยเกิดดับ ร้อนเกิดดับ หนาวเกิดดับ ฤดูกาลเปลี่ยนแปลงเกิดดับ เป็นแบบปกติ อันนี้เป็นแค่แนวทางหรือคำอธิบาย เพื่อให้เกิดความเข้าใจถึงคำว่าปกติจิต หรือปกติของคำว่าผู้ใดวางจิตให้เป็นกลาง ผู้นั้นจะพ้นจากทุกข์ทั้งปวงเนี่ย บ่มีสูง บ่มีต่ำ บ่มีดำ บ่มีขาว บ่มีผิด บ่มีถูก คือบ่เข้าไปตัดสินหยังจักอย่างแหม ตอนนี้แหม คือตอนนี้แหละ เอา นั่นนี่เว้าตอนนี้แหละ ผู้หญิงก็สมมุติ ผู้ชายก็สมมุติ แต่ถ้าเฮาบ่เข้าไปคิด หรือบ่นำสมมุติออกมาเว้า ก็บ่มีหยังเลยเด้ บ่มีหญิง บ่มีชาย บ่มีสัตว์บุคคล เป็นปกติ หมู่ภิกษุสงฆ์เฮาก็ให้สังเกตปกติของเจ้าของนั่นแหละ ถ้าเฮาคิดปึ๊บแล้วมีอารมณ์แยบเข้ามานี่ พอใจนิดๆ หรือบ่พอใจนิดๆ นั่นคือบ่ปกติ แล้วจึงบอกว่าเพิ่นแฮ่งสำบายคัก เพิ่นแฮ่งปกติ สามัญยิ่งกว่าสามัญอีก นั่นแหละคำว่าวางจิตเป็นกลาง มันเป็นชื่อมันซื่อเด้ คำว่าจิต แต่บ่มีจิต ว่า นั่นแหละ เป็นธรรมดา เป็นคือบ่มีหยังเลย ถ้าพวกเฮาก็ให้ถึงจุดนี้ได้ มันก็บ่เกิดเท่านั้นแหละ ที่มันเกิดเพราะว่ามันผิดปกติ ยังค้นหา ยังแสวงหา ยังอยากได้ อยากเป็น นั่นคือบ่ปกติ ยังไปหาจุดหมายอยู่ คำว่าจุดหมาย สูงสุดคือบ่มีจุดหมาย บ่หยัง บ่มีจุด บ่มีความอยากได้หยัง บ่มีความอยากเป็นหยัง มีชีวิตเพียงแต่ว่า เป็นแค่ขันธ์คือร่างกายนี่ มันก็หนักอยู่ หังบ่ได้เป็นหนักใจนำมัน มันเป็นการยอมรับ มันเป็นการที่บ่ได้คิดอิหยังกับมันอีกแล้ว เจ็บปวดรู้อยู่ หายาให้กิน ร้อนหนาวรู้อยู่ หาผ้าห่ม พัดลม ปวดท้องปวดถ่าย ป่วยรู้อยู่ ก็รู้ก็รับเอาแต่กาย แต่ว่าใจนี่บ่มีแนวรับ คือมันปกติ นั่นแหละมันจั่งว่าให้พวกเฮานั่น ถ้าจะถึงจุดนี้ได้ก็ เรียกว่าวางจิตอยู่กับลมโลด ลมแน่ อุณาโลมแน่ ความรู้สึกปีติปราโมทย์เกิดอิ่มเอมทางกายก็ช่างมัน เดี๋ยวมันดื่มด่ำ มันอิ่มเต็มที่ของมันแล้ว มันว่างเอง เฮาบ่ได้ว่าง มันว่างเอง มันสิเป็นของมันเองดอก เฮาบ่ได้ไปบังคับให้เป็น แต่ส่วนมากเฮาบังคับให้เป็น นี่พูดถึงระดับของคนที่ภาวนามาถึงจุดที่ว่างนะ ส่วนที่บ่ทันได้เข้าใจหยังก็พยายามอยู่กับเพียงแค่ปฐมฌาน หรือเบื้องต้น เป็นผู้มีสติ ระลึกรู้อยู่กับความรู้สึกตัวที่ลมหายใจเข้าออก ตลอดทั้งมีอาการปีติเกิดขึ้น คนมีความเข้าใจโดยธรรมชาติ มันก็เห็นได้แล้วความเกิดความดับ บ่หาแต่ลึกล้ำเข้าไป สอง สาม สี่ ห้า หก เจ็ด แปด องค์ฌานทั้งเบิดในแปดอย่างนี่ก็เพียงแค่ว่าเป็นเครื่องสังเกตความคิดเจ้าของ บ่ให้ออกจากสิ่งที่เพ่งอยู่ จับอยู่ ยึดอยู่ ให้มันอารมณ์เป็นหนึ่งแค่นั้นหนึ่ง เป็นหนึ่ง อารมณ์หนึ่งนี่ต้องเป็นอุเบกขาเท่านั้นจึงหนึ่งได้ ถ้าพอใจหนึ่งบ่ได้ เพราะว่าความพอใจก็ติดกันอยู่แล้ว ถ้าบ่พอใจกับ ความพอใจก็สิมี ก็เพราะว่าตามหาความพอใจนั่นแหละ ความบ่พอใจจึงมี และสังเกตความปกติของเจ้าของนั่นแหละ คำว่าสังเกตก็แค่คำเว้าเด้ คำว่าสังเกตคือยังคิดอยู่เด้ อันนี้บ่คิดหยังซะเลยแหม แต่ว่าเวลาคุยกันเว้ากันก็คิดอยู่ดอก แต่ว่าในความคิดนั้นบ่มีอารมณ์ ถ้าอยู่ซื่อๆ นี่บ่เว้ากับไผเลยนี่ บ่มีเด้ บ่มีความคิดเด้ หังบ่แม่นลืมหยัง แต่เวลาเว้ามันก็เอาสัญญามาเว้าคือเก่า แต่ว่าบ่ได้ปรุงแต่งในสัญญา มันเอิ้นว่าสัญญาเวทยิตนิโรธ เหมือนกับคนเข้าสมาบัติ ถ้าเข้าสมาบัติแบบโล่งว่างไปเบิดเลย อันนี้คือดับสัญญา รับความรู้สึก หยุดความรู้สึกในทางกาย ถ้าเฮาเอาความรู้สึกตอนมันเข้าฌานสี่ได้ มาอยู่ตอนนี้ มาอยู่ตอนที่เฮาธรรมดา นี่มาอยู่ตอนเฮาที่มีลม ที่เฮาฮู้เบิดทุกอย่างอยู่เดี๋ยวนี้ รับรู้สึกทางกายได้ เป็นอันเดียวกันได้ นั่นแหละปกติ ปกติ บ่มีอันใดสิมาเปรียบเทียบคำว่ามัชฌิมา หรือว่าปกติ เฮาเปรียบสื่อสารให้เข้าใจดังนี้ ว่าปกติ ศีลกับปกติ ศีลคือบ่มีศีล เพราะเฮาบ่ได้ไปคิดจดจ่อว่ากูจะไม่ฆ่าสัตว์ กูจะไม่ลักทรัพย์ กูจะไม่ประพฤติผิด บ่ได้จ่อเด้ บ่มีความคิดเลยว่าจะในการทำลายเบียดเบียนผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ทั้งมนุษย์และอมนุษย์ แล้วเอิ้นว่าปกติ เอิ้นว่ามัชฌิมา นี่เพิ่นใช้ศัพท์แบบนี้ ตาเห็นอยู่เดี๋ยวนี้ก็ปกติ บ่คิดหยังเลยกับแต่ละคน หูก็ได้ยิน เสียงหายใจก็ได้ยินหมดเด้ แต่ว่ามันก็บ่คิดปรุงแต่ง มันปกติ ปกติคือบ่คิดนึกปรุงแต่งเด้พวกเจ้า มีลมหรือบ่มีลมก็บ่ได้สนใจตรงนั้น ว่างไปเบิด บ่นำสิ่งใดสิ่งหนึ่ง มันจึงเรียกว่าว่างก็ได้ ว่างไปเบิด แล้วก็บ่นำอะไรหนึ่งมาคิด ก็เอิ้นว่าว่างก็ได้ นั่นแหละ มันมีอยู่แค่นี้แหละ คำว่านิพพาน นิพพาน คำว่าดับเย็น คำว่าธรรมธาตุย่อมเป็นเช่นนั้น คำว่าตถตา มันเป็นของจั่งซั้นของมันโดยโลก แต่ว่าเฮาบ่เป็นไปตามโลก เลยเอิ้นตถตา โลกย่อมเป็นเช่นนั้น สัตว์เกิดมาแล้วต้องตายนี่เป็นเช่นนั้น ต้นไม้เกิดแล้วต้องตายเป็นเช่นนั้น อากาศร้อนหรือหนาวก็เป็นเช่นนั้น บ่มีความเข้าไปถือเอาว่าอยากให้เป็นเช่นนี้ บ่มีนะ ปกติ จั่งว่าให้แต่ละคนน่ะก็สิเดินทาง การฝึกหัดทั้งเบิดก็เพื่อสิเข้าสู่คำว่าปกติ หรือมัชฌิมาก็ว่า กลางเบิดแหม บ่เข้าไปถือเอาในผิดในถูกในบุญในบาป ในสุขในทุกข์บ่มี แม้แต่อุเบกขายังบ่มี มีแต่เห็นสิ่งทั้งหลายทั้งปวง มีความเกิดเป็นธรรมดา ดับเป็นธรรมดา แต่อันนี้ก็เป็นแค่คำเว้า มันผ่านตรงนั้นมาแล้วซื่อๆเด้ เป็นแค่คำบอกคำสอน เป็นแค่คำแนะให้ซื่อๆเด้ คือทุกอย่างมันผ่านจุดนั้นมาแล้ว มันเลย สัพเพธัมมานารังอภินิเวสายะเลย สิ่งทั้งหลายทั้งปวง มีความเกิดขึ้นและดับ ก็เพียงแค่นี้นี่เอง เฮาบ่ได้เข้าไปอยู่ในความเกิดและความดับของมันดอก นั่นแหละ บ่ควรเข้าไปยึดมั่นถือมั่น นี่ก็เป็นแค่แนวทางที่เพิ่นบอกซื่อๆเด้ จริงๆบ่มีอิหยังเลย จั่งว่าเฮาก็เดินทางจุดนี้ งั้นผู้ปฏิบัติ หมู่ภิกษุสงฆ์เฮาก็ดี ถ้าตอนแรกเฮายังเพ่งอยู่ หมายถึงเพ่งจุดอุณาโลมมั่ง เรียกว่าทรงฌานนั่นแหละ ทรงฌานเจริญฌาน หนึ่ง สอง สาม ก็แล้วแต่ สี่ ก็แล้วแต่ มันยังมีอัปปนาฌาน อัปปนาสมาธิ มันยังมี แต่ว่าที่เพิ่นถึงตรงนั้นแล้ว เพิ่นบ่มีเด้ ว่างเบิดเลย เพิ่นให้มันมีก็ได้ นั่นแหละ บ่ให้มีก็ได้ ขึ้นอยู่กับโตเพิ่นสิกำหนดอันพวกนั้น ก็แล้วแต่อันนั้น คือมันผ่านจุดนั้นมาเบิดแล้ว มันสิถิ่มเบิดเลย เหมือนคนโลกๆธรรมดาเนี่ย โวกเวกโวกเวก แต่ว่าอารมณ์เพิ่นบ่มี บ่มีอิหยังเข้าไปอีกนะ บ่ถือเอาใดๆทั้งสิ้น เนี่ยจั่งว่ายอดทั้งเบิดน่ะ อยู่ในว่าบ่ควรเข้าไปยึดมั่นถือมั่น บ่ยึดก็คือบ่คิด แต่ว่าถึงสิเป็นเรื่องการคิดนี่ คิดเวลาคุยกับหมู่กับพวกซื่อๆ คุยเพื่อบอกแนวทาง เพื่อสั่งสอนซื่อๆเด้ แต่อยู่ผู้เดียวบ่ได้คิดหยังเด้ พวกเจ้าแปลกประหลาดอยู่เด้ พวกเฮาบ่เคยเห็น ก็เลยบ่ได้เข้าใจว่าแปลกประหลาดหรือบ่แปลกประหลาด แต่พวกเฮาเข้าถึงจุดนั้นเข้าไปแล้ว เฮาสิว่า กูสิบ่หลง กูสิจำไผบ่ได้เด้ บ่แม่น จำได้คือเก่า เพียงแต่ว่ามันบ่นำมาพูดมาเว้าให้ต่อ ให้เกิดอันอารมณ์ต่อแก่กันซื่อๆ เพิ่นเว้าบ่มีอารมณ์แล้ว บ่มีจุดหมายแล้ว บ่เจตนา เจตนาแปลว่าคิดให้มันเป็นแบบนั้นแบบนี้ หรือเจาะจง บ่มีเจาะจง เจตนาเจาะจงบ่มี อันนั้นบ่มี ธรรมดา ธรรมดา ลมหายใจเพิ่นก็บ่จับดอก แต่ว่าเพิ่นรู้อยู่เวลามันเป็นซื่อๆ เพิ่นรู้ว่าลมหายใจ ย่างเพิ่นก็รู้ นอนเพิ่นก็รู้เด้ แต่ว่าเฮาวางไว้ซะก่อนตอนนั้น เฮาเอาตอนนี้ก่อน บัดมันว่าง มันว่างเอาเองโดยบ่รู้ เข้าใจบ่นี่ บัดมันว่าง มันสิว่างเอาเองโดยไม่รู้เด้ นั่นแหละ ตอนนี้เฮาก็จับไว้ก่อน ยึดไว้ก่อน เพ่งไว้ก่อน ทรงไว้ก่อน ในหนึ่ง สอง สาม สี่ ฌาน แต่เฮาบ่ต้องไปหวังถึงสี่ก็ได้ดอก เฮาแค่รู้สึกตัวอยู่กับลมหายใจเข้าออก อยู่กับอุณาโลม บางทีบ่มีลมก็อยู่กับอุณาโลม หรือความรู้สึกในกาย นิ่มนวลกลางหัวมั่ง นิ่มนวลระหว่างกลางหน้าผากบ้าง หรือนิ่มนวลอิ่มเอิบซาบซ่านในระหว่างท่ามกลางอกมั่ง หรือแม้ว่าคล้ายกับว่ามันรู้สึกเย็นระหว่างกลางสะดือ หรือว่าระหว่าง ท้องน้อยเฮาก็ได้ ได้ทั้งหมดนั่นแหละ เหมือนกับหายใจทางรูขุมขนนี่ก็รู้ หายใจในสะดือก็รู้ หายใจลิ้นปี่ก็รู้ ระหว่างท่ามกลางอก เหมือนหัวใจหายใจก็รู้ มันก็รู้ซื่อๆ โดยมันบ่ได้ไปปรุงแต่งเด้ สภาพหรือสภาวะปรากฏการณ์เหล่านั้น มันเป็นเรื่องของกิเลสมันแหลมคมก็ว่าได้ ว่าเฮาสิเฮ็ดจั่งใดสิหาย อันนี้คือหยัง นี่ ความคิดสิผ่านพาเข้าไป เพื่อจะไปหาคำตอบ บ่ต้องไปหาคำตอบ คำตอบมันสิมีผิดและมีถูก มันสิมีจริงและบ่จริง เท่านั้น มีแต่รู้ นั่นแหละ คำว่ามีแต่รู้ก็รู้ซื่อๆ แหม รู้โดยไม่ต้องไปยืนยันตัดสินว่าผิดหรือถูก เข้าใจบ่ล่ะ รู้สึกโตเฉยๆ นี่เด้ ถ้าบ่คิดเข้ามา รู้สึกใจบ่มีเด้ รู้สึกใจนี่คือรู้สึกพอใจกับบ่พอใจ ผิด แล้วก็สิมีคำต่อไปว่าผิดหรือถูก เนี่ย นั่นแหละจั่งว่าบ่ยืนยัน บ่ตัดสิน จุดสูงสุดก็แค่นี้นะ มันบ่ได้มีหยังเด้ นั่นแหละ พวกเฮาบ่ต้องไปหาพระอรหันต์อยู่ทางนอกดอก พวกเฮาสร้างเหตุให้ดีเถอะ เหตุกับผลอยู่นำกัน ถ้าเวลาใดขณะใดครู่ใดที่เรารู้สึกตัวอยู่กับลมหายใจ กับพร้อมกับอุณาโลมก็ช่าง เหตุตอนนั้นก็เหตุคือรู้อยู่ในลม ผลก็คือบ่ได้มีทุกข์เกิดขึ้นเด้ บ่มีทุกข์บ่มีสุขเด้ นั่นก็เลย มันก็เป็นอุเบกขาของมันอยู่ ถึงแม้ว่ามันจะเป็นความรู้สึกที่เป็นอุเบกขา อย่างน้อยอย่างต่ำแต่ละคนอยู่ในนั้น ก็เข้าอยู่ในวังธรรม มัชฌิมาแบบโลก บ่ทันได้แม่นมัชฌิมาแบบเหนือโลก เหนือธรรม เหนือกรรม เหนือสิ่งทั้งปวง แต่เป็นมัชฌิมาแบบโลกก็ว่าได้ อุเบกขานั่นเป็นความรู้สึกที่อุเบกขา ก็เพื่อที่จะเห็นความคิดวิ่งไป แล้วดึงกลับมา วิ่งไปแล้วดึงกลับมา ดึงกลับมา ดึงกลับไป ดึงกลับไป ดึงกลับมา เหลือแต่ความรู้สึก แต่ความคิดมีอยู่ แต่ว่าไม่มีความรู้สึกในความคิด เพราะว่าความคิดคือความคิด จักว่าล่ะ มันก็แยกของมันเอาเอง เฮาบ่ได้แยก เฮาเป็นผู้อยู่กลางๆ แล้ว สังเกตสิ่งทั้งหลายทั้งปวง มีความเกิด มีความดับ ความคิดบ่คิดเรื่องเดียว คนที่เฮาเห็นก็แม่นคนผู้เดียว แล้วก็คนที่เฮาเห็นก็ ตามสมมุติก็ว่ามีเฒ่ามีแก่ มีใส่เสื้อผ้าสีเขียวเหลืองแดงขาวก็แล้วแต่ นั่น ถ้าเฮาเข้าไปตัดสินใดอันหนึ่ง อารมณ์มันสิเกิด มันสิมีผิดมีถูกโลดดอก นั่นแหละ บ่ต้องไปอิหยังมากดอก อยู่แค่นี้แหละ อยู่กับลมหายใจ อยู่กับความรู้สึกตัว นิ่มนวลตรงหน้าผาก กลางหัว กลางสมอง ท่ามกลางระหว่างหน้าอก หรือความกระตุกกระติกไปตามร่างกายเฮาก็พอแล้ว ดึกๆ ดักๆ เดียดๆ หยังก็บ่ต้องไปถาม คือหยัง เฮ็ดแก้จั่งใด เฮ็ดจั่งใดสิเซา มันเป็นหยังจั่งไปหาจุดหมาย เพราะว่าจุดหมายสูงสุดคือไม่มีจุดหมาย มีแต่ความว่าง เข้าใจบ่ล่ะ และพวกเจ้าสำนึกสำเนียกไว้โลด ความตายมีอยู่กับเฮาตลอด พวกเจ้าสิไปดิ้นรนหาหยัง ดิ้นรนไปตายบ่ อันเรื่องตายนี่เป็นเรื่องปกติอยู่แล้ว เป็นเรื่องปกติของสัตว์เกิดก็ต้องตาย เป็นเรื่องสิ่งใดสิ่งหนึ่งเกิด สิ่งนั้นก็ต้องตาย แตกดับ เนี่ย ใจเฮานั่นที่มันไปควบคุม เฮาไปควบคุม ใช้วิหา คิดหาวิธีที่สิเฮ็ดให้มันอยู่ เฮ็ดให้มันเที่ยงแท้ เฮ็ดให้มันบ่เป็นไปโดยธรรมชาติ พวกเฮาก็เลยต้องเจ็บปวดร้อน เที่ยวเวียนว่ายตายเกิดกับสิ่งที่เฮาพยายามที่สิคุมให้มันเป็นไปดังที่อารมณ์ที่เฮาอยากให้มันเป็น นั่นแหละ บ่ต้องเฮ็ดหยังมากดอก อยู่เฉพาะกับลมนั่นแหละ ลมหายใจ อุณาโลม คำว่าลมหายใจ บางคนอุณาโลมบ่เกิดก็ช่าง หัวตรงนิ่มนวลบ่ ในหัวบ่เกิดก็ช่าง อันอื่นมันก็มีเกิดอยู่ดอก บางครั้งก็ขนลุกวืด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  นั่นแหละปีติเกิด ปีติเป็นเครื่องยืนยันว่าเป็นผู้ทรงฌานเจริญฌานด้วยปฐมฌานก็ว่าไป บางทีมันก็โยกซ้ายโยกขวาโยกหน้าโยกหลัง สมาธินั่น มีนัยยะอยู่สอง ลืมตาทำเสียมั่ง ไม่ใช่หลับตาทำแบบหลงใหล ไม่ใช่เข้าไปยึดมั่นถือมั่นในฌาน 1 2 3 4 5 6 7 8 ลืมตาทำคือมีสติตลอด ลืมตานอกก็ว่า ลืมตาในก็ถูก เข้าใจบ่ล่ะ นี่สมาธิ เป็นได้ทุกขณะกิริยาอาการ ยืนเดินนอนนั่งทำการทำงาน เป็นได้ทุกแบบนะ จึงบอกว่า มืนตาเนี่ย จะพากันหลับตาหลงใหล หรือไปยึดมั่นในท่วงท่า สมาธิต้องนั่งหลับตาแบบนี้แบบนี้ หรือต้องไปอยู่คนเดียวในป่าก็บ่แม่น นั่นแหละ สมาธิคือมันตั้งมั่นอยู่ในกายนี่เอง ตั้งมั่นอยู่ในความรู้สึก ในลมหายใจมั่ง ตั้งมั่นอยู่ในจุดอุณาโลมกลางหน้าผากมั่ง หัวมั่ง ระหว่างกลางอกมั่ง นิ่มๆ นวลๆ อยู่แค่นี้แหละ ความคิดคิดไป ถ้ามันมีอารมณ์เกิดกับสิ่งที่ไปคิด นั่น บ่ตั้งมั่นแล้ว ดึงกลับมาใหม่ จนกว่าว่าสิมีแต่เฉพาะความรู้สึกตัวภายใน ถึงความคิดจะคิดไป ปล่อยมันคิด นั่นแหละ มันก็ดับภพดับชาติเท่านั้นแหละ มันสิซื่อว่าจั่งใดก็ซ่างดอก สิซื่อว่านิพพาน สิซื่อว่าธรรมธาตุ สิซื่อว่าดับเย็น จักชื่อว่าว่างอย่างยิ่ง แล้วแต่สิใส่ซื่อมันไป มันเปรียบซื่อของมันไว้ 20 ซื่อพุ้นเนาะ แต่อันนี้ว่าเป็นปกติ มัชฌิมาหรือปกติเป็นกลางๆ บ่ซ้ายบ่ขวา บ่หน้าบ่หลัง กลางๆ นั่นแหละ พอ เรื่องเว้าเล่นๆ บ่แม่นแค่เปรียบเทียบส่ำใดส่ำหนึ่งเด้ เป็นของจริงเด้ นะ หรือคนบ่แม่นนอนหลับก็ช่าง บัดนี้ มีความรู้สึกโตอยู่ดีๆ นี่แหละ แต่ว่าเขาฝึกความเคยชินอยู่แล้ว แม่นสิเจ็บไข้ได้ป่วย หรือเจ็บปวดเพียงใดก็ช่างเถอะ ที่จริงบ่ได้เจ็บปวดเด้ ถ้าสิเว้าว่าคนป่วยก็ดี เพราะว่าเขาบ่ได้ใส่ใจในร่างกายแล้ว เขาบ่ใส่ใจ เพราะเขาชินอยู่กับลมหายใจนั่นแหละ ความเจ็บปวดเลยบ่สามารถเข้ามาถึงความรู้สึกภายในของเขาได้ ภายในใจนั่นแหละ มันก็สิแค่นิดๆ อยู่แค่ร่างกาย พอแต่รู้สึก เพราะว่าความเคยชินในการฝึกของคนผู้นั้น อยู่กับลมเข้า อยู่กับลมออก แล้วก็ตายไปเลย ลมเข้าหรือลมออกก็ช่าง ตายไปกับลมเลย นี่ก็นิพพานเลยล่ะพวกนี้ จั่งว่าเฮาเน้นย้ำเอาหม่องมันโลด อันอื่นของแถม ของวือๆ ว่าๆ ฟึดๆ วัดๆ อันส่ำเห็นนิมิตนั่นนิมิตนี่ เห็นผี เห็นเปรต เห็นเทวดา เห็นพรหม นรก สวรรค์ แค่นั้นแหละ ภาษาแค่นั้นแหละ บ่แม่นแนวสิไปถือเอาได้ บ่แม่นแนวสิไปใส่ใจสิ่งเหล่านั้นนะ สภาวะปรากฏการณ์หรืออาการต่างๆ มันสิเกิดหยังขึ้นกับเฮา โยกสั่นส่าย ขนหัวลุก น้ำตาไหล ปลื้มปีติ เห็นนั่นนี่ ผีอยู่ต่อหน้า หรือเทวดาอยู่ต่อหน้าก็ช่าง ปล่อยผ่านให้เบิด บ่ต้องดึงเข้ามาให้เกิดเป็นความติดใจมันนะ เปรียบเสมือนดุจดังว่าลมพัดนั่นแหละ ลมพัดก็พัดไปแล้ว บ่ต้องไปจับเอาว่าลมร้อนลมหนาวอิหยังดอก นั่นแหละ จั่งว่าจะสะดุดกับมัน นี่สำหรับคนฝึก คนที่ฝึกอยู่กับลมหายใจ จับจุดอุณาโลมหรือทรงฌานในการใช้ชีวิต ทำการทำงานอยู่ก็ เขาชินว่าเขาสิหลับ เขาก็อยู่กับลมของเขาก็หลับไป ถ้าเกิดตายไปเลยก็ไปเลย นิพพานเลย คนป่วยตาย หรือแม้กระทั่งว่าตายกะทันหัน รถชนปั๊วตายเลยก็ช่าง เขาฝึกขณะจิตสุดท้าย โดยความเคยชิน สมมุติว่าคนสิถูกรถชนตายจั่งซี้ หรือง่าไม้หักใส่ตาย ทับปั๊วลง ขณะจิตเดียวเท่านั้นเด้ ปึ๊บ มันหังหักเข้าลมเองนิดเดียวดอก แต่ก็ปล่อยเลยพวกนี้ นั่นแหละ นิพพานเลยพวกจั่งซี้ ป่วยบัดนี้โอดโอยโอดครวญ อันเฮาสิเห็นแต่คนส่วนมากโอดโอยโอดครวญ เพราะเขาบ่ได้ฝึกได้หัดหยัง เขาเดี๋ยว โอ้ย เจ็บ โอ้ย ปวด ด่าหมอ ด่าคน รักษาตัวเอง ด่าไปเบิดทีบเบิดแดน นั่นคือเขาบ่ได้ฝึก เขาบ่มีที่อยู่ของใจเขา เขาบ่มีวิหารธรรม ก็เลยฟูมฟายโวยวายความนั่นความนี้ แต่คนฝึกแล้วนิ่งเงียบ แม่นความเจ็บมีอยู่ แต่ว่าบ่เข้าสู่ความเจ็บใจได้ คือเขาบ่ถือเอา มันก็เลยบ่มานำความคิด จักบ่ล่ะ คิดว่าเจ็บเท่าใดหังเจ็บ คิดอยากหายเท่าใดหั้งเจ็บเด้ พวกนี้ โอ้ย ยามใดแม่งเซาเด้ หั้งเจ็บ แต่อันนี้บ่ได้สนใจ เขาบ่เก็บสิ่งเหล่านั้นมาใส่ใจ พิจารณาให้มันหาย หรือว่าให้มันบ่หาย อยู่แน่นิ่งอยู่กับลมเลย นั่นแหละ พอดีใจขาดตายไปพร้อมกันเลย นิพพานเลย แล้วจั่งว่าให้ฝึก ฝึกเอา ให้คิดถึงหม่องสุดท้ายโลด ไผก็ดี สุดท้ายแล้วเฮาก็ต้องตายจากกันอยู่ดีแหละ เจ้าจะฮักลูกหลานเจ้าเพียงใดก็ช่าง เจ้าบ่อาจสามารถหาสิ่งที่เขาต้องการได้เพียงพอกับตัณหาของคนดอก คำว่าพอบ่มีสำหรับคำว่าคน คนแปลว่าวุ่นวาย คนแปลว่าบ่พอ หลายเรื่องหลากมากมาย ได้สิ่งหนึ่งแล้วก็อยากได้สิ่งหนึ่งนะ มันบ่แม่นธรรมดาเด้ หาบ้านพอได้อยู่ก่อน หาไร่หานาพอได้มีไร่มีนาให้กินก่อน ได้บ้านแล้วก็อยากได้อย่างอื่นอีก ได้นาแล้วก็อยากได้อย่างอื่นอีก พอบ่เป็น จนตาย หาไปจนตาย ตายแล้วก็ไปหาอีก บ่ธรรมดาเด้ ตายแล้วก็หา ร่างกายมันบ่รู้เรื่องนำดอก เวลามันตายน่ะ ตาย ตาย บัดนี้ไปหา หาอย่างในนรกมั่ง หาในเปรตมั่ง หาในสัตว์เดรัจฉานมั่งเด้อ นั่นแหละคือคำว่าพอบ่เป็น บ่รู้จักพอ ถ้าเข้าใจธรรมชาติ ทุกคนเกิดมานี่ ตายทั้งนั้น บ่มีที่สิบ่ตายเลยหั่นดอก จั่งว่าเป็นหยังคือให้พยายามระลึกนึกถึงแต่ความตายเอาไว้มั่ง สิ่งที่สำคัญในชีวิต อาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย แต่ว่าให้รู้จักพอ มันเป็นแค่เครื่องพยุงร่างกายนี่ไปซ่ามตายซื่อๆ เด้ คือว่ามีเงินแสนเงินล้านนั่นน่ะ มีเท่าใดก็บ่พอดอก สำหรับคนบ่มีธรรม สำหรับคนบ่เข้าใจธรรมชาติ คนบ่เข้าถึงความเกิดเป็นทุกข์ ความแก่เป็นทุกข์ ความเจ็บปวดป่วยไม่สบายเป็นทุกข์ พลัดพรากจากสิ่งที่รักเป็นทุกข์ อยากได้สิ่งใดสิ่งหนึ่งไม่ได้ดังใจก็เป็นทุกข์ ความตายเป็นทุกข์ หนีบ่พ้นแต่สิ่งเหล่านี้นั่นแหละ ให้รู้จักธรรมะ ให้รู้จักนำธรรมอันนี้เข้าไปประดับประดาความคิดเจ้าของแน่ อย่ามีแต่หากินเท่าตาย คนเฮาบ่ได้ต่างจากสัตว์เดรัจฉานเด้อ ฟังดีๆ เด้อ สัตว์เดรัจฉานมันก็หากินไปเท่าตาย บ่มีศีลมีธรรมอิหยังก็ว่า บัดนี้คนที่หากินไปเท่าตายก็เหมือนกันเด้ เหมือนบ่ต่างจากสัตว์เลย คนที่ต่างจากสัตว์ เพราะว่ารู้จักคำว่าพอ รู้จักคำว่าไม่ทำร้ายผู้อื่น เบียดเบียนให้ผู้อื่นเสียชีวิตและทรัพย์สินทั้งคนและสัตว์ นี่มันต่างหม่องนี้ ต่างตรงที่คุณธรรม คุณะคือมีคุณประโยชน์ต่อสรรพสัตว์ มีคุณประโยชน์ต่อมนุษย์ด้วยกัน มีคุณประโยชน์ต่อสัตว์อื่นพร้อม เป็นคุณะ ธรรมแปลว่าตามความเป็นจริงพร้อม คนที่บ่มีคุณธรรมนี่สิแบบนี้ แม้กระทั่งให้ทาน ยังทานด้วยความโลภ ทานแบบเปรต ทานแล้วก็ขอนั่นขอนี่ เป็นนั่นเป็นนี่ อยากได้นั่นอยากได้นี่ บ่ได้เอิ้นว่าคุณธรรม นั่นน่ะ ทำเพื่อตัวเอง ไปรับจ้าง ไปลงทุนก่อสร้าง ไปลงทุนอิหยังก็แล้วแต่ ก็เพื่อว่าให้ได้ผลประโยชน์ ให้ได้กำไร เพื่อตัวเอง เพื่อส่วนตัวเอง ขนาดมาทำบุญ ก็ยังทำบุญแบบรับจ้างอีก ทำบุญแล้วก็ขอแล้วก็แลกอีก นั่นเลยเอิ้นว่าบ่ได้มีคุณธรรม จักว่าล่ะ ขนาดทำบุญยังเห็นแก่ตัวอยู่ แทนที่ทำบุญทำทานแล้ว ก็ให้มันตัดขาดออก สละออกไปเลย บ่ต้องไปหวังผลในทาน บ่มีจิตผูกพันในผลแห่งทาน บ่ได้สั่งสมว่าอยากให้เกิดเป็นเศรษฐี เป็นเทวดา เกิดภพใดชาติใดให้ร่ำให้รวย เพื่อนั่นเพื่อนี่ บ่ได้แม่นเพื่อนิพพาน บ่แม่นมรรคานุคาอันเป็นทางหนทางพระนิพพาน แต่ว่าทานแล้วขอบุญนี้จงเป็นปัจจัยผู้ข้าถึงซึ่งพระนิพพานนี้เถิดนี่ อันนี้ยังว่ามันไปในทางอยู่ ทางใดก็ทางเพื่อสิดับทุกข์ ทางสิพ้นทุกข์ แต่ว่าทานแล้วก็ขอนั่นแลกนี่ นี่คือความเห็นแก่ตัว บ่ต่างกันเลยกับการไปลงทุนขายเสื้อผ้า ลงทุนเฮ็ดนั่นเฮ็ดนี่ขาย เนี่ยเหมือนกันนั่นแหละ มันต่างจากสัตว์หม่องใดล่ะ บ่ได้ต่างกันเด้ แยบยลกว่าสัตว์อีก เข้าใจว่าล่ะนี่ นั่นแหละ เฮาสิไปหาอันใดอันหนึ่งให้คนพอในตัณหา มันบ่พอ ความอยากนั่นแหละ อยากลักษณะบ่แม่นสัมมาอาชีโว เนี่ย การหาอยู่หากินครับ บ่หากินสิได้กินบ่ เข้าใจอยู่ดอก แต่ว่าพวกเจ้าบ่ลึกซึ้ง ในความจริงนะ สัมมาอาชีโวนี่มันสิมีอาชีพเหล่านี้ คือไม่ค้ามนุษย์ ไม่ค้าสัตว์ ไม่ค้าเนื้อ ไม่ค้าอาวุธ ไม่ค้ายาพิษ นี่เห็นบ่นี่ เครื่องดองของมึนเมา เนี่ย เห็นบ่นี่ บ่มีเด้เหล่านี้ นี่จึงเรียกว่าสัมมาอาชีโว นอกนั้น ค้ามนุษย์ หรือเอาคนไปขายแรง หรือไปรับ เรียกว่ากินค่าหัว กินค่าแรงเขา นี่เอิ้นว่าค้ามนุษย์เหมือนกัน บ่ว่าแต่ค้า หรือเอาคนไปขายตับขายปอดเขา หรือบ่ว่าแต่บังคับคนไปขายโต นี่ก็ว่าเอิ้นว่าค้ามนุษย์ รู้จักบ่เลย ค้าเนื้อก็หมายถึงว่ามันเนื้อหมู เนื้องัว เนื้อควายที่เขาฆ่าขายอยู่ทั่วไป เฮาเป็นผู้ไปสั่งฆ่า นี่ก็เอิ้นว่าค้าเนื้อ ค้าสัตว์มีชีวิต บาดนี้ ขายหมา ขายไก่ ขายเป็ด ขายปู ขายปลา หมู่นี้เรียกว่าค้าสัตว์ ค้ายาพิษ หมู่นี้เป็นเครื่องทำลายล้าง อันนี้เอิ้นว่า นี่มันเป็นเครื่องกั้นมรรคผลนิพพาน ค้าอาวุธ บาดนี้ นี่เห็นบ่นี่ ค้าอาวุธเด้ อาวุธหยังกะซ่าง เครื่องประหารใดๆ ก็ช่างที่ทำให้ทั้งมนุษย์และสัตว์ทั้งหลายเสียชีวิตและทรัพย์สิน นั่นแหละเรียกว่าอาวุธ ยางสติ๊ก ที่เฮาเอาไปยิงขี้กะปอมจั่งซี้ ก็ยังว่าเป็นอาวุธเด้ อาวุธฆ่าสัตว์ ฆ่าสัตว์ แล้วนี่ยาพิษ หรือยาฆ่าแมลงต่างๆ หมู่นี้ เฮ็ดให้ผู้อื่นเสียชีวิตและทรัพย์สินได้ อันนั้นแหละเรียกว่ายาพิษ นี่พวกที่ยังประกอบอาชีพด้วยความโลภลักษณะนี้ ก็เอิ้นว่าหากินบ่ต่างกันจากสัตว์ทั่วไปดอก แต่ว่าคนที่หากินเรียกว่าสัมมาอาชีโว ประกอบอาชีพโดยชอบธรรมตามความเป็นจริง คือบ่มีการค้าการขายพวกนี้ แต่บ่ล่ะ นั่นแหละ การค้าขายเนื้อจั่งซี้ เฮาสั่งเอาเท่านั้นเด้อ เท่านี้เด้อ เอาหม่องหั้นเด้อ เอาหม่องนี้เด้อ นี่ จั่งว่าการหาอยู่ คนเฮามักแค่หากินซ้ำตายหนึ่งดอก มันสิหาไปไส แต่ว่าให้ฟังและเข้าใจดีๆ ว่าเฮานี่ เฮาสิเป็นเศรษฐีในเมืองคน แต่ว่าสิไปทุกข์ยากลำบาก แล้วก็ยากจนอยู่ในเมืองผีบ่ มันบ่จบแค่นี้เด้ บ่แม่นว่าตายแล้วแล้วเด้ จิตวิญญาณอันนี้ยังไปรองรับอยู่ในภพอื่นๆ อีกเด้ ไปรองรับอยู่ภพอื่นอีก ในความเจ็บปวดตามที่ตัวเองกระทำไว้นั่นแหละ ถ้ามีโอกาสแล้ว เฮาสิทุกข์ชาตินี้นะ ทุกข์ที่สุดให้มันถึงชาตินี้แหละ แม่นผู้นักปฏิบัติธรรมก็ดี เพื่อสิบ่กลับมาเกิดอีก เพื่อสิบ่กลับมาทุกข์อีก เพราะว่านานนักหนากว่าจะได้เห็นพระพุทธศาสนาเกิดขึ้นนะ นั่นแหละ จั่งว่าให้ทุกคนให้รู้จักแน่ว่า ถ้าพอบ่เป็น เจ้าก็เวียนว่ายตายเกิด เป็นวัฏฏะ แปลว่าหมุน แปลว่าวน แปลว่ารอบ หมุนอยู่อันเก่านั่นแหละ เหมือนกับมดแดงไต่ขอบดง บ่ว่าถึงจักเทื่อ ถือว่าตัณหาหาที่สุดไม่ได้ หาต้นก็บ่ได้ หาต้นว่าจักมันมาจากทางใด โดยรากเหง้ามันเกิดมาแล้ว หาปลายก็บ่มีอีก คือยามใดสิพอแหม คำว่าหาปลายบ่มี ตัณหาหาต้นไม่ได้ หาปลายไม่มี จักยามใดสิพอ จักยามใดสิหยุดหา นั่นแหล้ว เกิดมาส่ำนี้ หากินไปจนตาย ตายแล้วก็ไปใช้กรรมซะก่อน ถ้าไปกรรมดี ก็ใช้คือเก่า ถ้าบ่ฮู้จักทางออกจากพ้นทุกข์ เข้าใจบ่ล่ะ พวกเจ้าสิเฮ็ดดี แต่ว่ายึดติดได้ดี ก็เกิดคือเก่า เฮ็ดเลวก็เกิดคือเก่า แต่ว่าเกิดหม่องทุกข์ เกิดหม่องลำบาก กับเกิดหม่องดี ดีก็เลี้ยวไปหาบ่ดีคือเก่านั่นแหละ ถ้าบ่เข้าใจคำว่านิพพาน ถ้าบ่เข้าใจหนทางดับทุกข์นะ หนทางเพื่อสิเฮ็ดให้เฮาพ้นทุกข์แล้ว โดยเฮาต้องเฮ็ดเอาเองอีก ตั้งแต่บาปกรรม บุญกรรม เฮาก็เฮ็ดเอาเองนะ หนทางพระนิพพานเฮาก็ต้องเฮ็ดเอาเองคือเก่าอยู่ นั่นแหละ จั่งว่าสุดท้ายแล้วเจ้าสิฮักลูกฮักหลานเจ้าเพียงใดก็ซ่าง กอดอยู่หน้าอกเจ้าคักๆ มันก็ตายซักคาหน้าอกเจ้าคือเก่า แล้วเจ้าก็บ่ได้อยากให้มันตายดอก นั่นคือธรรมชาติ นั่นคือธรรมะ นั่นคือความจริงที่พวกเฮานี่หลีกเลี่ยงบ่ได้เลย บ่เกี่ยวกับศาสนา บ่เกี่ยวกับพุทธ คริสต์ อิสลาม ซิกข์ ฮินดู หยังก็แล้วแต่ บ่เกี่ยวกัน เกิดแล้วต้องแก่ ต้องเจ็บ ต้องป่วย และต้องพลัดพรากจากสิ่งที่รัก และต้องตายเท่านั้น บ่เป็นอย่างอื่นเลย มีเท่านี้นะ จะเฮ็ดจั่งใดเฮาสิหนีออกจากความเกิดได้ นี่ตัวมันสำคัญ เฮ็ดจั่งใดเฮาสิเข้าใจธรรมชาติแท้จริง สัมมาทิฏฐิ ความเห็นตามความเป็นจริง เห็นว่าเกิดแก่เจ็บตายแน่นอน บ่มีทางหลีกเลี่ยงได้ เห็นว่าสัตว์โลกเป็นไปตามกรรม คือเฮาอยากได้หยังเฮาเฮ็ดเอา บ่มีผู้ใดดลบันดาล บ่มีสิ่งศักดิ์สิทธิ์ บ่มีพระเจ้า บ่มีพระพรหม บ่มีอิหยังที่ดลบันดาลได้ ผีสางนางไม้อิหยังมันสิไปดลบันดาลให้ผู้ใดได้ นั่นแหละ เกิดแล้วก็มีแต่ความทุกข์เท่านั้นแหละบาดนี้ เฮ็ดจั่งใดเฮาสิพ้นออกจากทุกข์จากการเกิด พอเกิดจั่งใดก็สร้างทุกข์คือเก่า เกิดมาเป็นลูกเศรษฐี เกิดเป็นเศรษฐี มันก็ป่วยคือเก่า พุ้น เขาว่าทางซาอุ ทางอันดูไบรวยที่สุด รวยก็ป่วยคือเก่า รวยก็เจ็บก็ปวดคือเก่า รวยก็หิว รวยก็ร้อน รวยก็หนาว รวยก็บ่มีเงินไปซื้อความป่วยได้ บ่มีเงินสิไปซื้อความเจ็บปวดได้ สิเอาหยังไปซื้อความตายได้ บ่มี ตายปะเบิด ตายทิ้งจากสิ่งทั้งหลายที่มีเบิดนั่นแหละ นั่นแหละ ว่ารวยๆ ก็จะไปเงินจะอ่อน มันก็กินข้าวแค่อิ่มคือกันนั่นแหละ กินไปกินมาก็เฒ่าตายเหมือนกัน ดีบ่ดีบ่ได้ตายเฒ่า อยากว่าล่ะ เป็นจั่งซั้น จั่งว่าให้จักพอเท่านั้น ให้หาเครื่องอยู่ในตนเอง เกิดเพราะความคิดเด้อ คิดบ่หยุด คิดบ่เซา คิดบ่เลิก คิดบ่แล้ว เกิดเพราะความคิดเท่านั้น ถ้าไม่อยากเกิดก็หยุดคิด ปรุงแต่งแสวงหาในความอยากได้ อยากดี อยากมี อยากเป็น แล้วกลับมาคิดเห็นตามความเป็นจริงว่าสัตว์ทั้งหลายเกิดเท่าไหร่ตายเท่านั้น เกิดแล้วที่จะไม่ตายไม่มี หันเข้ามาหาเครื่องอยู่แห่งตน ลมหายใจ ง่ายสุด ให้รู้จักคำว่าอานาปานสติ ให้รู้จักคำว่าอยู่กับลมหายใจ ให้รู้จักคำว่าอยู่กับความรู้สึกในกายนะ ลมหายใจนี่ก็เป็นเครื่องอยู่อันหนึ่ง เวทนาในเวทนาก็เป็นเครื่องอยู่อันหนึ่ง ก็เลยอยู่ทั้งสองนั่นแหละบัดนี้ ลม เลยเอิ้นว่าสติ สติคือความระลึกรู้สึกตัว ก็ว่า ทำสมาธิแปลว่าจิตตั้งมั่น ตั้งมั่นก็อยู่ในความรู้สึกตัวก็ว่า เพื่อจะเห็นตามความเป็นจริง สิ่งทั้งหลายทั้งปวงเป็นทุกข์ พวกเฮานั่นน่ะ คิดเบิ่งคักๆ เด้อ ทุกข์เพราะว่าคิด คิดนำผู้นั้น คิดนำผู้นี้ เขาก็เป็นไปตามเขา เขาบ่เป็นไปตามเฮาคิดดอก นั่นแหละ เขาก็สิเฮ็ดแบบนั้นแบบนี้ไปตามที่เขาคิดไว้ เฮาไปคิดวางแผนไว้ให้เขา เขาบ่เฮ็ดนำ ก็เลยไปเป็นทุกข์ ไปเกิด ไปเวียน ไปว่ายอยู่นำกันนั่นแหละ นำลูกเต้าเหล่าหลาน นำผัว นำเมีย นำทรัพย์สินสมบัติ นำเรือกสวนไร่นา นำห้วย นำหนองคลองบึง สำหรับผู้หากินนั่นนี่ก็ดี นั่นแหละ ถ้าเฮาเข้าใจตัวนี้ กลับมาอยู่ที่ลมหายใจ อยู่ในความรู้สึกแห่งตน มันจึงจะพ้นจากการเกิด เอาละ พอ มีพวกอันถามว่า อยากเอาลูกเอาหลานมาบวชนำ เฮ็ดจั่งใด ต้องมีค่าใช้จ่ายอันนั้นอันนี้เท่าใด เพิ่นว่า บ่มี มาโลด ส่วนสิใช้จ่ายอย่างอื่นๆ แล้วแต่พวกเจ้า คือเขาสิชิน โดยประเพณีทางบ้าน เขาสิชินว่าต้องจ้างรถแห่ ต้องจ้างหมอพราหมณ์สูตรขวัญนาค ต้องจ้างทำพิธีบายศรีสู่ขวัญ บางหม่อง 300,000 มันเป็นธรรมดาเด้ แล้วก็รวมแล้ว ถ้าบ่เฮ็ดจั่งซั้นก็บ่ได้ บ่ถืก ผิดบ้านผิดเมือง เนี่ย 300,000 400,000 บ่ได้สิว่าสิแล้ว แล้วก็ต้องมีมหรสพครบงานจั่งซั้นจั่งซี้เด้ นี่เขาเจ้าก็เลยอยากฮู้ว่าเฮามีแนวนั้นบ่ หั้นนะ บ่มีเด้อ เฮาสิบวชด้วยความบริสุทธิ์เลย สัตว์ตัวหนึ่งก็บ่ให้ฆ่า บ่ให้ฆ่าสัตว์ เหล้าก็บ่ให้มี หมอพราหมณ์หมอผี สูตรขวัญนาคขวัญหยัง บวงสรวงนั่นนี่ก็บ่ให้มีอยู่นี่ นี่คือเฮาบวชด้วยบริสุทธิ์ บ่ให้สัตว์ตายจักโต บ่ให้มีเหล้ามียาพร้อม บ่มีมาจั่งซั้น มันเป็นที่เขาพากันเฮ็ดอยู่หั่น ที่เฮาเห็นๆ ฮู้ๆ กันอยู่นั่นน่ะ ส่วนมากเป็น บ่ต่างจากการบูชายัญ บูชายัญในสมัยเก่าก่อนมานั่นแหละ มันก็สืบมาแบบนี้ มันก็ผิด มันก็พลิกแพลงแปลงมาตามยุคสมัยมันคือกันเด้ ตะกี้ว่าบูชายัญมีการฆ่าแพะเท่านี้ ฆ่างัวเท่านี้ ควายเท่านี้ แกะเท่านี้ เพื่อสิให้หมู่พวกภูตผีปีศาจมาได้รับเครื่องเซ่นเครื่องไหว้แล้วก็สิกลับมาปกป้องคุ้มครองเจ้าของเอง เนี่ย มันสิเป็นจั่งซี้ ซุมื้อนี้ก็คือกัน บ่ต่างกันดอก เพียงแต่ว่ามันพลิกมา มันกลืนกินมาเรื่อยๆ กลืนกินมา เนียนเข้ามา เนียนเข้ามา ภูตผีปีศาจทางพราหมณ์นั่นแหละ ก็สิว่าแล้วก็ดี แต่บ่เฮ็ดไปตาม หมอธรรม ก็ว่า มันคนละเรื่องกันเด้ หมอธรรม หมอพราหมณ์ พวกพราหมณ์ พวกสวด พวกต้องมีบายศรีสู่ขวัญนาค เบิ่งดูนั่นน่ะ เนี่ย ส่ำนี้มันก็ผิดล่ะ บ่บริสุทธิ์แล้วเด้ แค่นี้ ต้องมีเหล้าเด้บัดนี้ ในเครื่องอันนั้น แน่ นี่ก็ผิดอีกแล้วแหม สัตว์ตัวหนึ่งตายก็บ่ได้อีก นี่แหละจั่งว่าเฮานี่ให้บริสุทธิ์เบิดทุกอย่าง บวชด้วยความตั้งใจ บวชด้วยความบริสุทธิ์ใจ บ่มีแห่ บ่มีเครื่องหมอร้องหมอลำ บ่ให้มีแนวนั้น เฮาเบิ่งตามความเป็นจริงมันโลด เริ่มตั้งแต่งานว่าสิจัดการบวชจั่งซั้น เริ่มหางัวหาควายไว้แล้ว หาหมูไว้แล้ว หาไก่ไว้แล้ว หาเหล้าหายา แล้วก็ย่างเลาะหาเบิ่งคน บอกผู้นั้นบอกผู้นี้ เชิญแขกผู้มีเกียรติ เนี่ย นี่คือทางโลก นั่นแหละ บูชายัญก็ดี แขกผู้มีเกียรติทั้งหลาย เพื่อสิเขามาคุ้มครองเจ้าของเอง ว่าผู้นั้นเป็นนายกนั่นนายกนี่จั่งซี้ แล้วจั่งว่ามันเป็นการบูชายัญไปแล้ว ผิด เริ่มผิดแต่ทีแรกแล้ว มันสิเอาหยังมาได้มรรคผลนิพพาน ของเฮามันต้องมีทางเดียวคือมรรคผลนิพพานเท่านั้น แม้แต่การที่หมู่ภิกษุที่บวชเข้ามานี่แล้ว เฮาก็ยังบ่ให้รับเงิน บ่ทันให้เฮ็ดแนวหมู่นั้น จนกว่าว่าสิเข้าใจตนเอง เข้าใจพระวินัย อันดับต้นแรกต้องศึกษาพระวินัยก่อน เพราะพระวินัยนั่นแหละ เป็นเครื่องรักษานักบวช นักบวชจะต้องรักษาพระวินัย แต่ของบ่ทันได้ฮู้จักว่าอันใดควร อันใดบ่ควรเด้ บ่ทันฮู้จัก นั่นแหละ จั่งว่าให้มาศึกษาตรงนี้ก่อน จั่งว่าเฮาปลอดจากพิธีกรรมบูชายัญทั้งหลาย การบวชอยู่ที่นี่บ่มีสัตว์ตายจักโตดอก นอกจากเขาไปซื้อมาตามตลาดตะลี่ที่เขาฆ่ากันเองอยู่แล้ว ผู้ตั้งใจบวชก็บ่มีจิตว่าสิเอานั่นเอานี่มาฆ่ามาครบมางัน ผู้เป็นเจ้าภาพก็บ่ให้มีความคิดว่าสิไปเอานั่นเอานี่มาครบมางัน มาบายศรี มาสู่ขวัญ มาสูตรขวัญน่งขวัญนาคอิหยังมันบ่มีดอก นาคก็ดี ถ้าว่าผู้เตรียมตัวอุปสมบท เรียกว่าจั่งซี้ ขอรับผ้ากาสาวพัสตร์มาทำให้แจ้งซึ่งพระนิพพานเด้ จุดหมายเฮาอยู่หม่องนี้เด้ นี่แหละจุดหมายอยู่นี่ แต่ว่ามันเป็นคำภาษาบาลี คนก็เลยชินว่าคำขานนาค สวดนาค อันนั้นอันนี้มั่ง คำขานเพื่อรับผ้ากาสาวพัสตร์มาทำให้แจ้งซึ่งพระนิพพาน เข้าใจบ่ล่ะ มันชิน มันกลืนกินจนถึงขนาดนี้แล้ว บวช 7 มื้อ 10 มื้อ บ่ทันได้ งานบ่ทันได้ เต็นท์บ่ทันได้เก็บแล้วอยู่ เรื่องราวเด็กน้อยตีกันฆ่ากัน คนเมาเหล้าเมายาตีกันฆ่ากัน เป็นเรื่องเป็นราวก็บ่ทันแล้วอยู่ ขึ้นโรงขึ้นศาลโรงพักอันนั้นอันนี้ เป็นเรื่องเป็นราวพี่น้อง หรือคนในหมู่บ้านก็เลยเกิดกลายเป็นคนผิดกัน พวกเจ้าว่าแม่นบ่แม่นเด้อ ตีกันฆ่ากันนั่นแหละ แทนที่สิเป็นบุญ แทนที่สิเป็นความสงบ บุญคือความสงบเด้ บ่แม่นพิธีอันนั้น พวกเจ้าเบิ่งโลดในบ้านพวกเจ้าซุมื้อนี่แหละ ตีกันฆ่ากันแล้วก็เฮือนนั่นผิดกับเฮือนนั่น นั่น ดีบ่ดีก็ในเลือดสายเลือดเดียวกันนั่น ลูกพี่ลูกน้องหรือในญาติๆ กันเองผิดกัน ตีกัน นั่นบ่บุญ บ่ได้เป็นบุญเด้ ว่าเฮาบวช เฮาบ่ได้เอาตามพิธีทางโลก เฮาเอาตามพระวินัยพุทธเจ้าเลย เฮาเอาตามพระอัญญาโกณฑัญญะ วัปปปาติยะ มหานามะ พระอัสสชิ พระโมคคัลลา พระสารีบุตร เฮาเอาตามหมู่นี้ เฮาบ่ได้ไปเอาตามผู้อื่น อันนอก อันเป็นของนอกจากพุทธศาสนานี่ เฮาบ่เอา เขาเจ้าก็มาบวชง่ายๆ หนึ่งเด้ล่ะ พระอานนท์มาบวชจั่งซี้ พระนันทะมาบวชนี่ ลูกกษัตริย์คักๆ เด้ ยังบ่แห่ มาโลด มาห้าองค์หกองค์ก็มาโลดแหม มาพร้อมกัน พระอุบาลี พระอุบาลีเคยเป็นคนใช้ เคยเป็นช่างตัดผม บวชพระอุบาลีก่อน เบิ่งดูนั่น เพื่อสิให้กษัตริย์ หมู่พระอานนท์หมู่นี้ หมู่พระอานนท์ หมู่พระนันทะ อนุรุทธะหมู่นี้ ให้เคารพ เบิ่งดูหั่น ให้เคารพผู้มีอายุพรรษาแก่กว่า บวชก่อนแค่นาทีเดียวก็เป็นผู้แก่กว่าคือเก่า นั่นแหละ ให้เคารพกันโดยพระวินัยแบบนั้นนะ เขาเจ้าฮั่งรวยก็ลูกกษัตริย์ คือบ่แห่บัก จัดงานแม่น 3 เดือนโลด รวยคักปานนี้เนาะ ลูกกษัตริย์เว้ย มีมหรสพครบงานเท่าใดเอามา เปิดเครื่องเสียงให้มันดังทั่วโลก มันมีอยู่บ่ มันบ่ได้มีเด้ เพ ระโมคคัลลา พระสารีบุตร บัดนี้ นั่นก็เศรษฐี 180 โกฏิ เป็นเงินก็ดี เป็นทองก็ดี นั่นน่ะ 180 ล้าน อันนี้บ่ธรรมดาเด้ คือบ่แห่ คือบ่มีผู้ใดไปสู่ขวัญนาคให้เขาเจ้าแหน่ จั่งซั้นแหล้ว พระโมคคัลลา พระสารีบุตร มหาเศรษฐีทั้งคู่ เป็นจั่งซั้นแหล้ว บ่ว่าสิเป็นพระยะสะ พระยะสะหังลี้ลักลอยมาเลยโลด ลอยมาเลย มาแต่กลางคืนตี 4 พุ้น ธรรมดาบ่ คือบ่แห่ซั้น มีปราสาทสามฤดู รองพระพุทธเจ้าสำเร็จ อันความรวยนั่นก็ดี ธรรมดาบ่ นั่นแหละ จั่งว่าอยู่นี่บ่ให้มี สัตว์ตัวหนึ่งเฮาก็บ่ให้ฆ่านะ มันสิมีผู้แย่งอยู่ดอก สิเอาให้ไผกิน สิมาใส่ให้ผู้ สิเอาทางใดให้เขาสแต็กวะ มันสิว่าไปจั่งซี้เด้ แล้วมันบ่รู้จักหยัง อยู่ตลาดเด้ เวลามึงบ่ฆ่า มึงสแต็กใส่ซั้นเนาะ มึงก็ไปหาซื้อเอาอยู่ในตลาด ในถุงในห่อตั๊ว ซั่วหลาย แย่งโลดดอก นั่นล่ะคนพาล คนพาลนี่แม่นเฮาสิเว้าคำดี หรือยกเหตุผลตามความเป็นจริงมาให้เห็นได้เพียงใดก็ตาม มันสิยกเหตุผลที่บ่ดีมาหักล้างเด้ ทั้งๆที่มันบ่เคยเห็นจักเทื่อก็ซ่างเด้ อันนี้เฮาเว้าในที่เฮาเคยเห็นนี่แหละ เนี่ย แม่นบ่ล่ะพวกเจ้าว่า สูตรขวัญนาค มีเหล้าบ่ ผูกแขนนาค ว่าซั่นเนาะ จั่งซั้นแหล้ว อันผู้มันสูตรมันทั้งเมาทั้งว่าเด้ บักห่านก็เลย เนาะ ก็จั่งซั้นแหล้ว บัดนี้จัดงาน เปิดหมอร้องหมอลำ เปิดเพลง ผัวกับเมียก็ผิดกันอีก มันหวงผัว เข้าใจบ่ล่ะ ได้เงิน 20 บาทแล่นไปอยากต่อยมือเขา จะไปจับขาจับดากเขาจั่งซี้ ผู้เมียก็เบิ่งเด้อบักห่าน ก็ว่าเด้ บางทีก็เอาลูกไป มึงเบิ่งแหน่อีนาง มึงไปเอาพ่อมึงมาแหน่ไป วะ นี่แหมความจริงที่เฮาเห็นกันอยู่นี่แหม จั่งซั้นแหล้ว บัดนี้แห่รถหยัง ที่เขาตุ้มๆไปตามอ้อมบ้านอ้อมเมือง ตีกันบะละจะจายไป จั่งซั้นแหล้ว บางคนก็หัวล้านข้างแตก บางคนก็พิการ บางคนก็ตายเด้ นี่แหมอันเฮาเห็นอยู่นี่แหม แห่ไป มักย่องมักสอง ฟาดระเบิดใส่กัน อันนั้นอันนี้ใส่กันนี่แหม นั่นแหล้ว งานบ่ทันได้แล้วอยู่เด้นะ พู้นขึ้นโรงพักแล้วพวกหนึ่ง ผู้ใหญ่บ้านต้องไปรับรองล่ะ ผู้จัดงานเขาเจ้าก็ต้องไปรับรองอีกเด้ เจ้าต้องไปเป็นประจักษ์พยานเด้ ธรรมดาเด้ ต้องไปขออนุญาตใส่เครื่องเสียงอีก นี่แหละ พวกบูชายัญ บูชาผีพวกนี้ ผีกิน พวกหากิน จักบ่ล่ะ บ่ฆ่างัว บ่ฆ่าควาย หอยแครง แมลงภู่ บ่มีเหล้า บ่มียา ก็เป็นบ่ได้ บ่ได้ ผิดบ้านผิดเมืองโลดเด้ จั่งสิผิดโคตรพ่อโคตรแม่มันอีหยังเนาะ เฮาเฮ็ดอยู่นี่นั่นน่ะ บ่ได้มีไผตายเด้ นะ จั่งว่าปลอดสารพิษ จั่งว่าล่ะ ปลอดสารพิษอยู่นี่ นะ บ่มีการฆ่า บ่มีการแห่ บ่มีอิหยังใดๆทั้งสิ้น สำหรับผู้สิมาบวชนั่นน่ะ มานี่ ตั้งใจมา นี่ เตรียมกายเตรียมใจเจ้าของดีๆนั่นแหละ ถ้ากายพิการเฮาก็บ่บวชให้เด้ ก็เลยว่าเตรียมกายและเตรียมใจ ตั้งใจมาแล้วก็มาท่องเอาคำขออุปสมบท เพื่อสิรับผ้ากาสาวพัสตร์ เพื่อทำให้แจ้งซึ่งพระนิพพาน เฮามีจุดหมายเดียวเท่านี้ นั่นแหละ บวชเข้ามาแล้วก็บ่แม่นว่าจะไปหาคุยกันเด้ บ่ให้คลุกคลีเด้ จั่งว่าเฮานี่หวังเอาแนวทางของพุทธเจ้าสืบสานพุทธศาสนาตามพระศาสดาไว้ มันจึงเฮ็ดไปตามเพิ่นโลด กลับเข้ามา มาแล้วจะต้องมาศึกษาพระวินัยตัวเองอีกเด้ บ่ทันได้ฮู้จักหยังเด้ นิสัยโลกๆ แม่นบ่ นิสัยคุยโว้โอ้อวด นิสัยเว้าเรื่องนั้นเรื่องนี้ ในไปทางโลกๆ นั่นแหละ ให้ละออก แล้วจั่งว่าผู้ใดอยาก ตัวเองผู้เป็นเจ้าภาพบวชหรือพ่อแม่นี่ ถ้าอยากได้ส่วนบุญส่วนกุศล ได้เกิดความฉลาดแหลมคมไปนำเขานั่นน่ะ ก็เอามาบวชแบบนี้ อย่าไปบวชแบบที่บ่จักทีบจักแดนหยัง เพราะเขาปล่อยกันเลยเด้ เว้าตามจริงนี่แหละ เขาก็เอาแต่พิธีเนี่ยนิดๆหน่อยๆปุ๊บ พอแต่บวชแล้วเขาก็ปล่อยกันเลย เขาบ่สอน เขาบ่บอกกันเด้ แม่นว่าพวกเจ้า บ้านพวกเจ้า บ่จักแม่มึงหยังเนาะ หาเอาผ้าเหลืองมาทำท่าหากินซื่อๆดอก ถ้าใส่ซองหน่อยมันก็ เฮ้ย ก็ว่า นั่น บ่ใส่ก็ได้เด้ มันสิเป็นหยัง จั่งซั้นแหล้ว แต่ได้บอกมามันสูนขึ้นโลด อยู่นี่เฮาป้องกันมรรคผลนิพพานเพื่อสิ ในการเดิน ในการกิน ในการใส่ผ้า เฮาก็ต้องศึกษาตัวเองเด้ พวกภิกษุนักบวช บวชเข้ามาแล้วนั่นน่ะ กินนี่บ่แม่นว่าสิสวบกินสวบกิน ต้องเฮ็ดเป็นคำๆ ต้องมีการพิจารณาอาหารซะก่อน ที่ว่าปฏิสังขาโยนั่นแหละ นิสโสปิณฑปาตังนี่ว่าเฮาสิกินอาหารนี่เพื่อหยัง นี่อันดับหนึ่ง เวลากิน แล้วก็บ่ให้มีเสียงดังจุบๆ จับๆ แล้วก็บ่ให้มีอันคุยกันโวกเวงโวกเวงไปนำเด้ พวกเจ้าเห็นอยู่ดอก บ้านพวกเจ้านั่นแหละ เปงปางเปงปางอยู่ คนมานั่ง คนมาจังหันจังซี้ก็คือกัน เว้ากันเสงกันอยู่ว่าซั่นเนาะ เอาความมันบ่ดีมาอวดกันเด้ มันบ่ฟังไผดอก ถาม ถ้าเผลอแหน่มันก็ดึงว่า มึงนี่ อันนั้นอันนี้ใส่กันคักๆ เด้ เนาะ อยู่นี่บ่มีเด้ มาเว้ากันด่าโลดเด้ ไล่หนีโลดเด้ จักสิมาหยังโลดเด้ เนาะ ก็จั่งซั้นแหล้ว บ่ให้มี แล้วก็การใส่ผ้า การคล้องผ้า อธิษฐานผ้า คือการใส่ผ้านี่ต้องมีการอธิษฐานเด้ ต้องเฮ็ดจุด ต้องเฮ็ดมาร์กไว้ จักว่าล่ะ เฮ็ดว่าอันนี้ผ้านี่คือผ้าหยัง อันนี้ผ้าหยัง อันนี้ผ้าหยัง ใส่เพื่อหยังเด้ มันบ่แม่นสิบ่จักทีปจักแดนหยังเด้ แล้วก็มีการแสดงคำ แสดงอาบัติต่างๆ จั่งซี้ ให้ท่องเอาเด้ หลายคนบ่ทันได้รู้จักหยังอยู่เด้ ฟังมานิดๆ หน่อยๆ อยากบวช อยากบวชเข้า อยากอรหันต์เข้ามาโลดเนาะ บ่ทันรู้จักหยังอยู่ มันต้องมีคำแสดงอาบัติ หรือว่าคำพิจารณาอาหาร พิจารณาผ้า พิจารณายารักษาโรค ที่อยู่อาศัยเด้ มันบ่แม่นว่าสิเฮ็ดง่ายๆ เด้ ลวกๆ ก็แบบโลกๆ แหม ได้ผ้าห่มมากูก็ห่มทวนโลดๆ แหม สีใดลายใดกูไม่รู้ จะควรหรือบ่ควรกูไม่รู้ นี่แหม นั่นแหละ จั่งว่าให้ทุกคน ถ้าต้องการอยากได้บุญกุศลจริงๆ ก็ต้องบวชที่บ่มีพิธีทางพราหมณ์ พิธีทางผี บูชายัญแบบนั้น นอกนั้นผิดเบิดนั่นแหละ ลงทุนซื้อนรกเบิดนั่นแหละ จ้างหนัง จ้างหมอลำ ฆ่างัวฆ่าควาย มีเหล้ามียา ดีบ่ดี อันผู้บวชนั่นบ่ได้บวช ตีกันฆ่ากันก่อน ฟาดระเบิดใส่กันก่อน ยิงกันก่อน มีเบิดเด้ จั่งซั้น นั่นแหละที่เฮาเห็นๆ นี่ เฮาเว้าเรื่องเฮาเห็นๆ นี่แหละ ก็บ่ได้ลึกลับปานใดดอก อันแนวหมู่นี้ นี่แหละ บัดนี้บวชเข้ามาแล้ว ศึกษาควรระวังกายเจ้าของเองในการเคลื่อนไหว เวลาเฮาไปนั่งไปเยี่ยวจั่งซี้ บ่แม่นไปยืนเด้ เนี่ย นิสัยโลกแม่นบ่ นั่งลง แอบลง ลี้ อาบน้ำก็ต้องให้ใส่ผ้าอาบน้ำเด้ บ่แม่นปาหำอาบ พวกมันหมู่นี้ก็เด้ ผู้ใดกระทางปาหำอาบเบิ่งโลด มันสิมีอยู่ดอก ผู้มาฟ้อง จักว่าล่ะ มันมีผู้มาฟ้องอยู่ จั่งซั้น เวลาเข้าพรรษา ผ้าอาบน้ำฝนก็ต้องอธิษฐานอย่างหนึ่ง ว่าอย่างหนึ่ง เวลาออกพรรษา ผ้าอธิษฐานก็ต้องปัจจุทธรมิ ออกไปแล้วก็ต้องอธิษฐานใหม่เป็นผ้าบริวารพุ้นเด้ มันบ่ได้แม่นว่าสิมาคิดเฮ็ดแบบบ้านๆ แนวใดสิ ตะกี้เฮาผ้าขนหนูผ้าด้าม ตะกี้ดึงพุบพับพุบพับไปโลดเด้ มันบ่ได้ว่าหยังเด้ อันนี้บ่ได้ อันนี้คือผ้าหยัง ก็ต้องอธิษฐานใหม่ เฮ็ดใหม่ตั๊ว นั่นแหละ อย่าเพิ่งอรหันต์ อย่าเพิ่งเป็น มันยาก มันอยากอวดโลดดอก ธรรมดาหั่นแหละ ฟังมานี่น้อยแหละ ห่าลางคนก็ อัน ไทบ้านไทเมืองพ่อแม่ อันเอาบ่อยู่แล้ว สแต็กแดกเหล้าเนาะ กินยาบ้ามา เขาเอาบ่อยู่ คือบักขี้เกียจจั่งซี้ มันสิมีประโยชน์ หามึงหยัง พ่อแม่เอามาถิ่มแล้ว คือเขาเอาบ่อยู่ มีหลายบักอยู่ในนี่ บักแม่งโลดล่ะ จักบ่ล่ะ นั่นแหละ กินเหล้าเมายา บ่สร้างประโยชน์หยัง มีแต่โทษต่อภัย ของบ่ดีเขาก็เอามาถิ่มไว้นำเฮา แต่ว่าคือว่านั่นล่ะ เฮาก็ต้องการให้ความรู้กับคนบ่ดี ถ้าเขาดีแล้วเขาสิบ่มา เข้าใจบ่ล่ะ ถ้าคนดีแล้ว ส่วนมากก็เลวๆ มาแล้ว มันเหลือขอ พ่อแม่ก็บ่อยากได้ พวกเหลือขอพ่อแม่บ่อยากได้ พวกเขานี่ก็เลยตัดหางปล่อยวัดคือหมานี่แหละ หมาหรือแมวนี่จักว่า พวกนี้ ฉะนั้นให้โอกาสตัวเองเด้ พ่อแม่ก็เบิดปัญญาเฮ็ดแล้วกูเนี่ย มันมีแต่หลวงพ่อเด้ หลวงพ่อก็ให้โอกาส แต่ว่าเจ้าของสิให้โอกาสเจ้าของบ่ บ่แม่นเข้ามาแล้วดีเลยเด้ นิสัยโลก เคยกินเหล้าเมายาแล้วก็คุยโอ้อวด วอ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  บัดนี้เข้ามาในนี่ก็คือกัน ก็มาคุยโอ้อวด วอวอว่าฮู้จักนั่นฮู้จักนี่ เห็นนั่นเห็นนี่ ตาทิพย์หูทิพย์ ทิพย์แม่มึงบ่ ฮู้จักบ่ล่ะ นี่ ด่าภิกษุนักบวชเด้ตอนนี้ ทิพย์หาแม่มึงบ่ ตัวมึงเองยังบ่ทันรู้จักหยังเนาะ เหมารวมเลยเด้ ธรรมดาบ่ แต่จั่งว่าให้ระวัง ระวังคำเว้า คำเว้าอันนี้ อันใดที่กล่าวคำบ่จริงเป็นอาบัติ เข้าใจบ่ล่ะ นั่น มันจะแสดงเด้ บ่แม่นว่าทันเว้าทัน คือโลกเขานี่เว้าแหว่งๆ บางๆ ไว้เด้ อันใดเป็นการโกหกน่ะแม่นเบิดเลย ผิดเบิดเลย เนี่ย คำเว้า หรือว่าการกระทำ ยืนยันก็บ่ได้เด้อ จั่งซั้นแล้ว ทากของเขียวจั่งซี้ ถ้ามีเหตุจำเป็น บ่มีผู้ใดใช้เฮ็ดได้ แต่ว่าให้ระวังดีๆ มันหลายอย่างอยู่ ต้องมาศึกษา ขุดดิน ฟันไม้ เผาไฟ เผาขยะ หรือเผาเศษใบไม้นี่ห้าม เผาเศษใบไม้บ่ให้เฮ็ด มันมีสัตว์อยู่ในหั่นหลาย หลายเด้อ มันธรรมดาเด้ พวกเป็นไห้นะ บ่ว่าแต่เดียวเห็นเป็นมดเป็นแมงเด้ พวกน้อยกว่านั้นที่เฮาบ่เห็น พวกอยู่ในดินมันน่ะ มันธรรมดาเด้ จั่งว่าอันพวกประเภทเผาขยะ เผาใบไม้บ่ให้เฮ็ด อันนี้ สัตว์อยู่ในหั่นเต็มอยู่ นั่นแหละ ฆ่ามดฆ่าแมงฆ่ายุงนี่เป็นอาบัติเบิด เนี่ย มันบ่แม่นแบบโลกๆ เด้ เฮาต้องละนิสัยทางโลก ความเคยชินทางโลกออกมา แล้วยังว่า อย่าพึ่งอรหันต์ อยู่ธรรมดาโลด อยู่มกๆ เม็กๆ ไปโลด เข้าไปในกุฏิเจ้าของก็ต้องเอาหนังสือพระวินัยเด้มาอ่าน ศีล สมาธิ ปัญญา วิสุทธิมรรค หนทางแห่งความบริสุทธิ์ในจิตในใจของเจ้าของก็มีอยู่ ก็อ่านเอาตั๊ว พระไตรปิฎกก็มีอยู่ ประวัติพ่อแม่ครูอาจารย์ผู้เพิ่นดีเพิ่นเลิศมาแล้ว เฮาก็เอานำมาเป็นคติ มาเป็นตัวอย่างเฮ็ดตามตั๊ว บ่แม่นว่าคิดเอาตั้งแต่เจ้าของ ติดนิสัยโลกๆ นิสัยคุยโว้โอ้อวด ก็คุยอยู่หั่นแหละ ต้องไปคุยหาแม่งหยังเนาะ บักใดคุยอยู่ก็เบิ่งเอาเอง เบิ่งเจ้าของเอาเองเด้อ นั่นแหละ เรื่องสั้น ก็หลายอย่างที่เฮาต้องควรศึกษาเด้ เฮาละทางโลกมาแล้ว ก็มาเอาทางนี้ อย่างเฮ็ดบ่ได้ก็พยายามอย่าให้มันผิดมาก ผิดมากมันลงใส มันก็กั้นมรรคผลนิพพานเจ้าของเอง ในอนาคตการข้างหน้าไปพร้อมเด้ บ่ว่าแต่กั้นชาตินี้เด้ กั้นฮอดชาติหน้า ช้าไปเลย ช้าไปเลย ถอยห่างออกไปเลยก็มีเด้ ถึงว่าให้ระวัง ถ้าเฮาเฮ็ดบ่ได้ ถ้าเฮ็ดบ่ผิดก็สึกออกไปก็บ่เป็นหยังดอก มันก็ว่าเหมือนกับว่าต่ออุปนิสัย ได้คะแนนเต็ม 5 ไว้ ชาติหน้าก็เอาอีก 6 คะแนน ชาติต่อไปเอา 7 คะแนน เพิ่มเข้าไป เพิ่มเข้าไป อันนี้บ่แม่นลบเด้ ลบปั๊วเข้าไปนี่ โอ้ย มันพอแฮงเด้ ว่าหลายๆ อย่าง ที่นี่พวกอัน ต้องการ คือมันเห็นความเบื่อ มันเห็นความหน่าย มันเห็นโทษของโลก มันเห็นโทษของอารมณ์พอแฮงแล้ว มันเห็นโทษของความยึดมั่นถือมั่นพอแฮงแล้ว มันเห็นโทษแล้ว เมื่อศึกษาพระวินัยดีแล้ว ก็เพียรรักษากายวาจาใจตัวเอง ทีนี้ เวลาเฮาไปธุดงค์จั่งซี้ คือเขาเจ้าสิไปอีกอยู่ ชุดที่สี่ ชุดที่สี่สิไปอีกเท่าใดล่ะ สี่องค์บ่ นั่นแหละ สิไปอีก ไปฝึกหัดตัวเอง แต่สิพูดถึงหม่องมันสุดนะ อยากเอาอิหยังมาวัดอารมณ์เจ้าของว่าเป็นผู้พ้นแล้ว เอาแนวมันเครื่องวัดอันน่ะ ตอนแรก สมมุติว่าเฮาศึกษา เฮาฝึกหัดอยู่ในวัดเฮา เฮาศึกษา ฝึกปฏิบัติ โดยบ่ทันได้มีเครื่องกระทบกระทั่งจั่งซี้ ความกล้าและความกลัวก็อาจบ่ทันได้มี แต่ว่าเวลามันไปเกิดเหตุการณ์จริง ถ้าเบิ่งเด้อ บาดเจ้าของย้านเข้าสุดๆ ย้านเข้าคักๆ นั่นแหละเป็นเครื่องวัดผลของเจ้าของเองเด้อ นี่เว้าสรุปเอา เครื่องวัดอารมณ์นะ อารมณ์ที่ย้านคักๆ ย้านแฮงๆ สั่นดึดๆ ดัดๆ เข้า เบิ่งดู เอาตัวนี้มาเป็นเครื่องวัด แสดงว่าละบ่ทันเบิด จักบ่ล่ะ พวกสิละเบิดแล้วบ่มีอารมณ์ บ่มีความย้านหยังเลย แม้เหตุการณ์นั้นเป็นจริง คือเข้าไปในน้ำป่าจั่งซึบ เสือพุ่งเข้ามาจั่งซี้ มันเฉยๆ อยู่เด้ บ่มีความย้าน ความหวาดหวั่นเด้ บ่มี นี่เอาตัวนี้วัดเลย คือมันเลยตายแล้ว อันพวกนั้น จักบ่ล่ะ ถ้าสิเว้าให้โดยสรุปเด้ นั่นแหละ งูพุ่งเข้ามาจั่งซี้ สิเฮ็ดจั่งใด เนี่ย มันสิบ่มีอารมณ์หวั่นไหวเลยเด้ มันสิบ่หวั่นไหว สิบ่มีความหวาดหวั่นคลานคลาม บ่มีความสยดสยอง บ่มีความกลัว บ่มีความคิดนึกปรุงแต่ง ว่างๆ ว่างๆ ทั้งๆ ที่เห็นอยู่นี่เด้ มันธรรมดาเด้ หรือเฮาอยู่ในกดจั่งซี้ เป็นงูบักใหญ่ ส่ำถังสีนั่น เกี่ยวไปเกี่ยวมา ลึดๆ ลัดๆ ลึดๆ ลัดๆ อยู่เด้ ในกด เกี่ยวไปเกี่ยวมา แปลงสั่นจั่งซี้ มันก็ซื่อๆ อยู่เด้ มันเห็นซื่อๆ อยู่เด้ แต่เฮาสิเปรียบเทียบแล้ว คือเฮานั่งเบิ่งมดเบิ่งแมงนี่แหม มันบอกอารมณ์บ่ได้ เพราะว่ามันบ่มี ว่าย้าน ว่ากล้า ว่ากลัว ว่าหยัง มันบ่มี นี่ตัววัดเด้อ คือเอาตัวอย่างคือหลวงพี่ทัดเพิ่นเว้าให้ฟังจักหน่อยนั่นน่ะ หมาฝรั่งอ้อมข้างอ้อมแอวอยู่ เหงื่อสัตว์ออก จักว่าธรรมดาบ่ นั่นแหละเครื่องวัดเจ้าของ เข้าใจบ่ล่ะ หมาฝรั่ง พิทบูล นี่ธรรมดาบ่ อ้อมข้างมันแล่นพรึบๆๆๆเข้ามาอยู่ เพิ่นยังฮ้องว่า อาจารย์ช่วยผมด้วยอยู่ เข้าใจบ่ล่ะ นั่นแหละเครื่องวัด ยังไปเอิ้นให้ผู้อื่นซ่อยอยู่ รู้จักบ่ ยังว่าตนแลเป็นที่พึ่งของตน มันต้องบ่มีอารมณ์หยังเลย มันสิธรรมดาคือเฮาเห็นมดเห็นแมงนี่แหม นั่นแหละ จื่อไว้บัดนี้ว่า การละจริงๆ ละหม่องใด ละอารมณ์ ความรู้สึกนี่แหละ เจ้าย้านหรือบ่ย้านนี่แหละ ถ้าเจ้ามีความย้านแบบนี้ มันก็ต้องมีความดีใจอีกคือกัน นี่คู่กันเด้อ ความตกใจ ความหวาด ความกลัว นะ ก็ต้องมี อันความบ่พอใจ ความพอใจกับความบ่พอใจจึงเป็นของคู่กัน ฟังเว้านะ เพิ่นเว้า โอ้โห ผมรอดตายมาได้ อย่างนั้นอย่างนี้ เพิ่นว่าเด้ ยังไปเอิ้นหาอาจารย์อยู่ แต่มันก็ได้ผลนะ พุ้นยังไปสะออน แต่มันก็ได้ผลนะอยู่เด้ บ่เอาหม่องหั้น บ่เอาหม่องหมาบ่กัด บ่เอาหม่องหมาบ่รุมสีกเพิ่น เอาหม่องใจเจ้าของที่บ่มีอารมณ์ความรู้สึกเลย พี้ เอาหม่องพี้ มันดีอยู่ดอก ก็เอิ้นหาครูบาอาจารย์ก็แคล้วคลาดรอดปลอดภัยออกมาอยู่ดอก เพียงแต่ว่าตัวเองนั่นน่ะ ยังทันได้พึ่งตัวเองได้ เข้าใจบ่หม่องนี้ เอาหม่องนี้ เอาหม่องเกิดหยังขึ้น เหตุการณ์จริงหยังเกิดขึ้นก็ซ่าง ซื่อๆ อยู่นี่แหม แม่นซ้างสิแล่นพึ่งบึ้ง พึ่งบึ้ง พึ่งบึ้งมาใส่นี่ก็ เดี๋ยวเบิ่งตาเฮ็ดตาแมบๆ ซื่อๆ นี่แหม นี่แหม เอาหม่องนี้เด้ เอาหม่องอารมณ์อันนี้เด้ เอาหม่องบ่มีอารมณ์ จักว่าล่ะ บ่ได้ไปเอาว่า โอ้ย กูเลยสิเป็นสิ่งศักดิ์สิทธิ์ จักว่าล่ะ บ่ให้เป็นสิ่งศักดิ์สิทธิ์ บ่ให้เอาแบบนั้น แต่ว่ามันบ่มีที่พึ่ง มันก็เลยพึ่งผู้อื่นซะก่อน แต่เครื่องวัดจริงๆ ตนวัดตนเด้อ ตนวัดตนคือบ่ให้มีอารมณ์ความหวาดหวั่น ความกลัว ความหยัง บ่มีเลยเด้ แม่นซ้างแล่นมาใส่เฮาคักๆ นี่ หูกางพึ่งบึ้ง พึ่งบึ้ง พึ่งบึ้งมานี่ เหลียวเบิ่งแค่ตาแมบๆ อยู่ซื่อๆ เด้ เนี่ย นี่ต่างหาก นั่นแหละ นี่เครื่องวัดตนเองเด้อ หมาหุ้มเพิ่น หว้า หว้าใส่เพิ่นอยู่นั่นน่ะ ความคิดเพิ่นหมุนอยู่ว่าซั่น เห็นบ่ มันย้าน เหงื่อสัตว์ออก ยางตาย ยางตายสัตว์ออก บ่ทันได้ใส่ได้ เข้าใจบ่ล่ะ ใส่ไม่ได้เด้อ นั่นแหละ นี่มันยังย้านอยู่นั่น นี่เครื่องวัดตัวเอง เห็นแล้วบ่บาดนี้ ไปอยู่ไสก็ซ่าง เกิดเหตุการณ์หยังขึ้นก็ซ่าง โตนี้ต่างหากเป็นเครื่องวัดตัวเอง ละได้หรือบ่ได้นั่นน่ะ แล้วถึงไปเว้า อันสังโยชน์ 10 นะ นันทินะ อย่างนั้น นันทิมันเป็นจั่งใด นันทิมันบ่คิดเด้อ เข้าใจบ่ล่ะ เอา พอ ตั้งแต่ลาวบ่ปากก็ถืกด่าอยู่ตลอดอยู่ ปัญหาของหมู่เหล่าภิกษุสงฆ์สามเณรทั้งหลาย เป็นหยังจั่งบ่เข้าถึงธรรม คือบ่บรรลุธรรม โสดา สกิทาคา อนาคา จนถึงที่สุดอรหันต์ เพราะว่าบ่ได้ใส่ใจตัวเอง ปัญหาคือบ่ใส่ใจตัวเอง การใส่ใจตัวเองคือการศึกษาพระวินัย ข้อวัตรปฏิบัติแบบใด อันใดผิด อันใดถูก อันใดควรบ่ควร บ่รู้ แม่นสิบวช 20 30 40 พรรษาก็ซ่าง มันเบิ่งบ่ได้ยากเด้ เบิ่งคนเข้าหา เบิ่งบ่ยากเลย คนที่มีความสงบ คนที่เข้าถึง ก็เรียกว่าบรรลุตั้งแต่โสดาขึ้นไปนี่ จิตใจของเขานี่บ่มีเลยในความสิเบียดเบียน ทำร้ายให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์ บ่มีความอยากได้อยากดีมีเป็นหยังดอก เขาสิคุมเฉพาะของเขาเอง แม่นสิทันได้ถึงขั้นอรหันต์ก็ซ่าง เขาสิควบคุมตัวเอง เขาสิเบิ่งตัวเองอยู่ตลอดนะ นั่นคือปัญหา ปัญหาของภิกษุสามเณรที่ว่าเขามาบ่ใส่ใจในการที่ศึกษาเครื่องรักษาตัวเอง เครื่องรักษาตัวเองคือพระวินัย ไปหาใส่ใจผู้อื่น ไปจอบ ไปซ้อม ไปจับผิด แต่บ่ได้ให้ความสำคัญกับตัวเอง เข้าใจบ่ล่ะ ให้ความสำคัญกับผู้อื่น พู้น โอ้ย ผู้นั้นเว้าแนวนั้น บ่ถูก บ่แม่น บ่ดี ผิด ไปจั่งซั้นเด้ สิบ่เบิ่งเจ้าของนั่นนะ สิ่งที่ไหลออกจากอารมณ์ความรู้สึกตัวตนแท้ๆ นี่นะ การเข้าไปตำหนิ การเข้าไปจับผิด นั่นแหละคือปัญหาของภิกษุนักบวชทั้งหลาย เป็นหยังจั่งบ่บรรลุมรรคผล เป็นหยังจั่งบ่บรรลุโสดา สกิทาคา อนาคา เพราะว่ามันไปหาใส่ใจแต่ผู้อื่น ไปใส่ใจผู้อื่นเด้อ ฟังให้ดีๆ บ่น้อมเข้ามาเบิ่งความคิดของเจ้าของ ตอนนี้กูกำลังคิดตำหนิไผ กูกำลังมีความเข้าใจผิดหรือถูกอิหยังกับไผอยู่นี่นะ จริงๆ มันบ่แม่นเลยเด้นั่นน่ะ มันต้องน้อมเข้ามาเบิ่งเจ้าของตลอด ไผสิเว้าแนวใด มันก็จำไว้หั่นแหละ มันก็ฮู้จักอยู่ดอก แม่นบ่จำมันก็ฮู้จักอยู่ดอก นั่นนี่ แต่ว่าบ่แม่นเอาไปใส่ใจ เอาไปใส่ใจจดจ่อ แล้วก็หาคนสนับสนุนความเห็นเจ้าของเด้ มึงว่าคือกูบ่ แม่นบ่ จั่งซั้นจั่งซี้บ่เด้ นั่นแหละ ที่ว่าบวชมานานๆ โดนๆ 30-40 พรรษาก็ซ่าง บ่มีคนเข้าหานั่น เจ้าของบ่ใส่ใจเจ้าของ ใส่ใจเจ้าของคือพระวินัย ในเมื่อความคิดของเฮานี่ เบิ่งแต่ว่าความสิผิดสิถูกของตัวเองนี่แหม มันเป็นการละกิเลสแล้วเด้ เป็นละความอยากได้ดีมีเป็นแล้วเด้ อันนั้นผิด อันนั้นถูก อันนั้นผิด อันนั้นถูก บ่แม่นไปเบิ่งผู้อื่นเด้ เบิ่งเจ้าของ ไล่มาอ่านเบิ่ง ศึกษาแล้วนี่ มันละกิเลสแล้วเด้นั่น ส่ำนั้นก็เลย เบิ่งแต่อยู่ในพระวินัยนี่นะ ไผสิเว้าแนวใดว่าแนวใดก็ซ่างตัว มันบ่แม่นเรื่องคอขาดบาดตายของเจ้าของ สิไปใส่ใจอิหยัง คือกันล่ะกับคนมาวัด บัดนี้คือกัน หมู่ภิกษุบวชเข้ามาหรือมาจากที่อื่นก็ซ่าง ให้มาเบิ่งเจ้าของเด้ บ่แม่นว่ามาเว้าวิจัยวิจารณ์ ต่างคนก็ต่างเอาความเห็นเจ้าของออกอ้างกันซื่อๆ เด้ จักบ่ล่ะ เอาอารมณ์เจ้าของ มันบ่มีไผฟังไผดอก ความจริงน่ะนะ คือคนหลายๆ ที่มาวัดเนี่ย มาเว้าเรื่องความอยากได้ดังใจของเจ้าของให้ผู้อื่นฟัง จักบ่ ที่จริงมันบ่ฟังกันดอก มันอยากเว้า อยากเว้าหั่นนะ คือพวกมาฟังนี่แหละ ถ้าว่ามาดอกต้องนิ่ง ต้องเงียบนะ เบิ่งเจ้าของ ทีนี้เขาเบิ่งเจ้าของเด้ เขาเบิ่งความคิดเจ้าของ กำลังไหลไปตำหนิผู้นี้เนาะ เขาก็บอกเจ้าของว่า มึงสิตำหนิเพิ่นเฮ็ดหยัง มึงละกิเลสให้เพิ่นได้บ่ หรือว่ามึงเฮ็ดอิหยังให้ผู้ได้ยิ่งกว่านี้อยู่บ่ เขาก็ดึงเข้ามาเบิ่งเจ้าของพี้เด้ นี่ต่างหาก หม่องมันสิละกิเลสนั่นนะ วนอ่านสับไปสับมา บ่ว่าพระวินัย บ่ว่าพระธรรมคำสอน พระสูตร ธรรมบท อภิธรรม วนอยู่ในนี่ นั่นล่ะละกิเลส ละแบบนั้นแหละ บ่แม่นว่าต้องตัดอย่างนั้น ต้องตัดอย่างนี้ เอาแต่โลโก้ สโลแกน เอาแต่คำเว้าผู้นั้นผู้นี้ออกมายกมาอ้างเด้ แต่ว่าบ่เบิ่งความคิดเจ้าของเอง บ่เบิ่งความคิด บ่เบิ่งความรู้สึก ก่อนจะเกิดความรู้สึกพอใจหรือบ่พอใจกับไผ มันก็เกิดจากเหตุคือจิต เหตุคือใจ เหตุคือการนำเข้ามาคิด ไตร่ตรองพิจารณาหาว่าผิด หาว่าถูก ตัดสินผู้อื่นพู้น บ่ได้เบิ่งเจ้าของเด้อ ตัดสินผู้อื่น ตัดสินว่าผิด บ่ควร ถูก อันนั้นถูกแล้ว อันนี้ดีแล้ว แต่บ่เคยเบิ่งตัวว่าอารมณ์นี่เกิดก่อจากไส ทำความเข้าใจซะ เฮาละกิเลสให้เพิ่นบ่ได้ดอก แล้วเพิ่นก็มาละกิเลสให้เฮาบ่ได้คือกัน นี่แหม บ่มีผู้ใดถอดความคิดเห็นผิดหรือถูกให้ไผได้เด้ นั่นแหละ หลายๆ หม่องที่เห็นมา เฮาบ่ให้มันเป็นแบบนั้นนะ ไอ้ จั่งกะว่าถ้าเข้ามาในสถานที่ ในโรงธรรมแล้ว ก็ต้องตั้งใจเบิ่งเจ้าของ เบิ่งความคิดเจ้าของนั่นแหละ เจ้าของก็เลย เบิ่งความคิดเจ้าของว่ามันกำลังไปคิดตำหนิไผ หรือมันอยากเว้าอวดอ้างเรื่องอัน เรื่องอยากได้ดังใจอยู่บ้าน เรื่องทุกข์ใจอยู่บ้าน เรื่องลูกหลานเจ้าของบ่ดี เรื่องพ่อแม่ เรื่องญาติ เรื่องไฮ่เรื่องนาบ่ดี แม่นบ่ล่ะ ส่วนมากมันสิเอาเรื่องนี้มาเว้าอ้างกันเด้ ในวัดก็ดี เป็นบ่ล่ะ คิดนั่นต้องแน่นอน แนวนั้นอยู่แล้วล่ะ ดีบ่ดีก็เจ้าของคือบ่เฮ็ดเอา มาเว้าให้ผู้อื่นฟังเฮ็ดหยังอยู่ในนี่ เข้าใจบ่ล่ะ จั่งซั้นแหละ ผู้นี้ก็แบบเว้าให้ผู้นี้ฟัง เว้าที่จริงบ่ฟังกันดอก ทั้งสองคนมีผู้ใดถอดกิเลสตัณหาให้กันได้อยู่บ่ล่ะ อันเว้าเสงกันอยู่นั่นน่ะ จักก็ล่ะ ก็จั่งซั้นนี่คือจริง จริงแบบนั้นแหละ จริงแบบใด จริงว่ามันบ่ถอดให้กันได้ดอก มีผู้ใดซอยไผได้ดอก นอกจากเจ้าของต้องซอยเจ้าของเอง ตัวแลเป็นที่พึ่งของตน เจ้าของนั่นแหละ เป็นผู้ต้องเฮ็ดเอง เจ้าของในเมื่อเจ้าของมาเกิดเอง จะไปโทษไผ พ่อแม่ก็บ่ได้เฮ็ดให้เกิดเด้อ เจ้าของเองเด้อเป็นผู้ มาเกิดโดยความอยากของเจ้าของเอง นั่นมันเป็นเรื่องวัตถุธาตุซื่อๆ เด้อันน่ะ พวกเจ้าสมรู้ร่วมคิดกัน มีการกระทำร่วมกัน เกิดจากจิต เห็นบ่ ทุกอย่างมันเกิดจากจิต เกิดจากการสมรู้ร่วมคิดกัน จั่งมาเกิดเป็นผัวเป็นเมีย เป็นพ่อเป็นแม่ ลุงป้าน้าอาน่ะ พวกสมรู้ร่วมคิดนำกันเบิดเลย จั่งก่อกลายมาเป็นเผ่าพันธุ์ เห็นบ่ เฮามีกรรมเป็นเผ่าพันธุ์ สมรู้ร่วมคิดกันนั่นแหละ แล้วจั่งมาเกิด บ่แม่นว่าพ่อแม่เฮ็ดให้เกิด จักว่าล่ะ มันเลยมาเกิดเป็นพ่อเป็นแม่ เป็นลูก เป็นนั่นเป็นนี่กันสารพัด เพราะความสมรู้ร่วมคิด บ่มีผู้ใดมาถอดอันความรู้สึกพอใจและบ่พอใจให้กันได้ดอก ในเมื่อปัญหามันเกิดขึ้นที่ตัวเองอยากได้ดังใจ ก็จ่อเข้ามาติ จ่อเข้ามานี่ จ่อเข้ามาในความรู้สึกตัวเองนั่นน่ะ เฮาสิไปโทษไผ เฮาสิไปว่าไผ เจ้าของมาเกิดเอาเองเด้อ นั่นแหละ ทุกสิ่งทุกอย่างเกิดขึ้นจากตน ใจเป็นใหญ่ เกิดจากจิตทั้งเบิดนั่นแหละ ความคิดเจ้าของเองน่ะ ถ้าหยุดคิดบ่ได้ก็ไปเกิดเท่านั้นแหละ มันสิไปยากหยัง นั่นแหละ จั่งว่าเว้าปัญหาอันนั้นอันนี้ให้กันฟัง ที่จริงก็คืออวด จักว่าล่ะ อวดความรู้สึกว่ามันเป็นจั่งซี้ แล้วผู้ถูกเว้าให้ฟังเขาสิถอดให้ได้อยู่บ่ ตัวเองต่างหากเด้ สิเป็นผู้ถอดออก ถิ่มออก ผู้อื่นถอดออก ถิ่มออกให้บ่ได้ ความคิดก็บ่แม่นว่าเป็นความคิดหนึ่งเดียวกันได้ ความคิดไผความคิดมัน ไหลเข้าสู่ความรู้สึกอะ ความรู้สึกไผความรู้สึกมัน นี่ต่างหาก คือเฮาเห็นหลายๆ อย่างนั่นแหละ ในหมู่ภิกษุสามเณร บางคนก็ถือว่าพรรษาหลาย บ่รับฟังบ่หยังดอก ก็ซั่นฆราวาสบรรลุธรรมบ่ได้ติ ถ้าว่าพรรษาหลายเนาะ เขาก็มีโสดา สกิทาคา อนาคา เขาก็มีอยู่ แต่ว่าพวกจั่งซั่นสิบ่ยุ่งกับไผ นี่เขาเบิ่งเจ้าของเอง นี่ คฤหัสถ์ครับ บรรลุธรรมโสดา สกิทาคา เพราะเขาใส่ใจเขา บัดนี้หมู่ภิกษุสงฆ์ทั้งหลาย เขาใส่ใจเขา เฮามา เฮาบวชเข้ามาแล้ว เฮาบ่ทันฮู้จักข้อวัตรปฏิบัติอิหยัง เฮาก็เพียรศึกษาในข้อพระวินัยของเจ้าของนี่แหม อยู่แต่ในพระวินัยเนี่ย ละกิเลสไปแต่ละมื้อแต่ละมื้อหลายคักกว่าเด้ ละความอยากได้อยากดีอยากมีอยากเป็นหลายคักกว่าเด้ มันบ่มีความเห็นว่ากูอยากได้นั่น กูอยากเป็นนี่เด้ตอนนั้น เบิ่งอ่านเบิ่งอันนั้นอันนี้ ในพระวินัยทั้งเบิดนั่นแหละ นี่แหละอันดับต้นแรก เพราะว่าเฮาบ่รู้ เฮาบ่ทันได้รู้ อันใดควร อันใดบ่ควรต่างหาก ไหลเข้าไปก็อ่านเบิ่งธรรมบทมั่ง อภิธรรมมั่งล่ะ อ่านเบิ่งน้อมเข้าหาเจ้าของเบิดตั๊ว บ่แม่นน้อมเข้าไปว่าเขาสิไปจับผิดผู้อื่นดี ส่วนมากจับผิดผู้อื่น พวกพรรษาหลายๆ พรรษาหลายบ่แม่นเครื่องยืนยันรับประกันว่าบรรลุหยังเด้ บ่แม่น บ่ทันได้แม่นเด้อ การจบบาเรียนต่างๆ ก็คือกัน การจบนักธรรมก็คือกัน มันบ่แม่นว่าเอามาเป็นเครื่องรับประกันว่าบรรลุหยังเด้ มันเบิ่งบ่ได้ยากดอกนะ คนเข้าหาหลายหลาย อันพวกเขาเจ้าอันมีธรรม พวกเขาเจ้าถึงธรรมตั้งแต่โสดา สกิทาคาขึ้นไป เป็นหยังคือคนเข้าหา สิ่งที่โกหกหลอกลวงบ่ได้คือใจ รู้จักบ่ล่ะ ตั๋วเจ้าของบ่ได้ดอก ตั๋วผู้อื่นได้ ตั๋วได้ ตั๋วผู้อื่น และที่แรกใจของเขาเจ้ามันบริสุทธิ์ โดยบ่มีความคิดทำร้ายเบียดเบียนผู้ใดผู้หนึ่ง เสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์ มันบ่มีเลย อันนั้นแหละคือความซุ่มเย็น อันนั้นแหละคือความดึงดูด คนจั่งซี้สิบ่อิจฉาริษยาคน มันบ่อยากได้ รู้จักบ่ มันเลยบ่ไปว่าให้ไผ คนเฮาอยากได้เด้จั่งฆ่า จั่งลัก แม่นบ่ซั่น ถ้าพระผู้เพิ่นเป็นจั่งซั่น เพิ่นบ่อยากได้ เพิ่นก็เลยบ่อิจฉาไผ นั่นแหละ ความบริสุทธิ์ใจพี้ เขาเอาตัวพี้ คนสิค่อยเข้าหาดอกบัดนี้ ของลึกลับ หมู่เทพเทวดา หรือสัตว์ทิพย์ต่างๆ เนี่ย ก็เข้าหาเพิ่นเอง ไผมีญาติเป็นแบบใด เขาก็สะกิดกันมาเอง บ่ต้องไปเอิ้นไผมาก็ได้ แม่นปากสิด่าเปี้ยงเปี้ยงอยู่ แต่ใจมันบ่ด่า เข้าใจบ่ล่ะ มันคนละเรื่องกันเลยเด้ เนี่ยแหละ จะบอกว่ามันบ่ได้ยากดอก อันธรรมสิเบิ่งคนฮู้ธรรมบ่เห็นธรรมอะนะ เพิ่น บางคนก็เว้าตามนี้ เว้าบ่ม่วน แน่ เบิ่งความลึกมันแน่ เว้าบ่ม่วน ความลึกมันวิมุตติเลยเด้นั่น รู้จักบ่ บริสุทธิ์เลยเด้ ความลึก มันจะเอามาจับคำเว้าไปเทียบ คือว่านั่นแหละ คนสั่งสมมาแนวใดก็เลยไปชินกับแนวนั้น ไปสั่งสมคำเว้าบ่ม่วน มาให้ยิน ฟังพระมาแล้วก็ว่าตำหนิว่าเว้าบ่ม่วนมั่ง อันนั้นมั่ง อันนี้มั่ง แล้วแต่สารพัด มีแต่การไปเห็นออกนอกตัวเองเด้ เห็นออกจากความจริงของเจ้าของเองเด้ เห็นออกจากความรู้สึก กูบ่พอใจ นี่แหม ตัวนี้แหม กูบ่พอใจ เว้าบ่ม่วน ผู้นั้นเว้าบ่ม่วน ผู้นั้นเฮ็ดบ่ดี ผู้นี้กระทำบ่ดี ลักษณะท่าทางจั่งซั้นจั่งซี้ ว่า บางคนก็เอาแต่หลักการนั่นแหละมาเว้า นั่นแหละ มันเป็นหยัง มันบ่ได้เบิ่งยาก ก็จั่งว่ามันบ่เบิ่งยาก 30 ปี 40 ปีก็ซ่าง แต่ของนั้นบ่มีความบริสุทธิ์ใจ เริ่มต้นแรก โดยทางทฤษฎีเขาว่าศีล สมาธิ และปัญญา แต่ว่าทางการปฏิบัติจริงๆ มันปัญญา สมาธิ ศีลเด้ ศีลนี่เป็นตัวรับรองความบริสุทธิ์ จักบ่ล่ะ คำว่าศีล เฮาบ่ได้เอาเด้ปาณาติปาตาซื่อๆ เฮาเอาไม่มีกิจคิดร้ายเลย ทำร้ายเลยนี่ ด้วยกายวาจาจิตนี่นะ เห็นบ่ ให้บุคคลผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินตลอดทั้งคนและสัตว์ คนอยากได้เด้จั่งฆ่า คนอยากได้เด้จั่งลัก อันนั้นเขาบ่อยากได้เด้ เขาเฮ็ดไปนั่น จักบ่ล่ะ นี่แหละ ตัวนี้ต่างหาก ตัวมันบริสุทธิ์ ตัวมันออกเป็นแสงสว่างได้ เดี๋ยวก็เข้าใจว่าคือดวงอาทิตย์ออกแสงอีกละ มันบ่แม่นแบบนั้น มันกว่านั้นอีก มันนวลเนียนกว่านั้นอีก นั่นแหละ จั่งว่าเครื่องยืนยันนั่นน่ะ แล้วก็คอยตำหนิ หากะบวช ว่าซั่น เอ้า ก็ซั่นก็ห้ามเด็กน้อยบรรลุตั๊ว สามเณรน้อยๆ แต่กี้บรรลุอรหันต์เลย โกนหัวทีเดียวบรรลุเลย มันแม่นธรรมดาเด้ นั่นแหละ ฟังไว้แน่ อันพวกอันพรรษาหลาย พวกบาเรียนนั่นน่ะ จั่งซั้น มันบ่ได้หลุดพ้นเพราะว่าตำราที่พวกเจ้าจดจำเด้อ มันหลุดพ้นเพราะว่าพวกเจ้าถิ่มตำรา แต่ว่าก็ต้องอาศัยตำรานั่นแหละซะก่อนนั่น รู้จักบ่ล่ะ ต้องถิ่ม อาศัยตัวนั้นเป็นเครื่องเดิน เดินจิตเจ้าของนี่แหละ ว่ามันเดินแนวอื่นเด้ เดินจิต ทำความคิดให้มันตรงซะก่อนเนี่ย สัมมาทิฏฐิ นั่นแหละ มรรคมีองค์แปด เว้ากันซื่อๆ เว้ากันซื่อๆ คือพวกกันท่องจำได้หลายๆ ท่องจำแล้วเอาไปหาทำลายผู้อื่นเด้ บ่แม่นธรรมดาเด้ ที่จริงมันบ่ได้ไปทำลายผู้อื่นดอก มันทำลายตัวเอง ตัวเองเลยบ่รู้ตัวเองเลย มืดดำเข้าไปเลย ในความเข้าใจว่าเจ้าของเป็นผู้รู้ ผู้รู้ บัดเขาเว้าขึ้นสูนขึ้นตาดูนตาแดงขึ้นนี่ธรรมดาบ่ นั่นแหละ ถึงบอกว่ามันบ่ได้เกี่ยวกับพรรษาหนึ่งเด้อ บ่เกี่ยวกับพรรษา บ่เกี่ยวกับว่าท่องตำราได้หลาย จบบาเรียน บ่เกี่ยวกับว่าเจ้าสิจบนักธรรมนั่นธรรมนี่ ตะกี้มันทันได้มี รู้จักบ่ล่ะ บ่ทันได้มีเลย พระไตรปิฎกบ่ทันมี สมัยพระพุทธเจ้ามีชีวิตอยู่นั่น สามเณรน้อยๆ โกนหัวเทื่อเดียวบรรลุอรหันต์ ก็ซั่นก็สิไปว่าเขาอยู่หั่นบ่ จนว่าพระพุทธเจ้าบวชเณรเป็นพระนั่นสี่องค์ตั๊ว ธรรมดาบ่ บวชเณรเป็นพระ นั่นแหละ เพราะว่ายังคุณธรรม เพิ่นเอาคุณธรรม เพิ่นบ่ได้เอาตัวนี้ สังเกตง่ายๆ โลด แล่นหาเรี่ยไรพิมพ์ซอง ตาสิเอานั่นเอานี่ดอกเนาะ สร้างวัตถุนั่นน่ะแข่งกันอีก สร้างใจคน ศาสนาคือความคิดเห็นของคนนี่ คือใจคนนี่ คือบ่มีการทำลายเบียดเบียนกันนี่ต่างหาก ตัวนี้บ่ได้แม่นเอาวัตถุ บ่แม่นเอาบาเรียนมาแข่งกันดอก มันบ่อึดเด้ล่ะ พวกจบไปแล้วก็สึกออกไปแล้วก็ไปหาอยู่หากินอยู่ มันบ่อึดเด้ พวก พท. 9 แปดมั่ง เจ็ดมั่ง เห็นบ่ ห้ามั่ง สามมั่ง เยอะแยะ ที่เขาออกไปนั่นน่ะ เดี๋ยวพวกอยู่คือกัน อย่าอ้างแต่บาลีหลาย ภาษาบาเรียนซื่อๆ มันเบิ่งง่ายๆ น่า บ่ได้เบิ่งยากดอก นี่บอกวิธีเบิ่งก็ได้ นั่นแหละ เขาเจ้ามีความบริสุทธิ์ใจทางในที่บ่ได้เฮ็ดเพื่อว่าอยากได้ดีมีเป็นกับไผ เขาเจ้าเฮ็ดไปซื่อๆ นี่แหละ เฮ็ดจั่งใดมันหนีคนบ่พ้น มันเลยอยู่กับคน จักว่า ถ้าบ่ด่าก็บ่ได้ บ่จักหยัง บ่ด่าก็บ่ได้ มันบ่ฮู้จักนี่แหละ มันบ่ฮู้จักตัวนี้เด้ อารมณ์นี่แหม มันบ่ฮู้จักว่าภพเกิดขึ้น เพราะว่าความคิดเจ้าของก่อเกิดอารมณ์ในความยึดมั่นถือมั่น อยากให้ได้ดีมีเป็นแบบนั้นแบบนี้นี่แหม ตัวพี้เด้เขาเอา อันนั้นเป็นเครื่องประคองตัวเอง เป็นเครื่องรักษาตัวเอง ในความผิดในความถูก เรื่องพระวินัย ถึงบอกว่าหมู่ภิกษุนักบวชทั้งหลายนั่นน่ะ ศึกษาพระวินัย ใคร่ครวญอยู่ในพระวินัย มันก็ละแล้วเด้นั่นน่ะ มันบ่ได้ไปคิดว่าอยากได้ดีมีเป็นกับไผเด้ มันอ่านเบิ่งอันนี้เป็นจั่งซี้ อันนี้เป็นจั่งซี้ นี่ มีแหม ตัณหาบ่ได้แล่นไป ความอยากบ่ได้แล่นไป บ่อยากได้อันนั้นอันนี้กับไผเด้ตอนนั้น อ่านพระวินัย อ่านเกี่ยวกับศีล สมาธิ และปัญญา ปัญญา สมาธิ ศีล อ่านไปอ่านมานี่ มันก็ละของมันในตัวอยู่แล้ว บ่ต้องไปหาจับผิดไผดอก ที่เฮาเห็นๆ ฟังๆ มานี่ พรรษาเท่าใด 5 นะ อี อ่านบาลีออกบ่บุ ว่าซั่น จั่งซั่นแล้ว ภาษาจั่งซั่นสิเอามาอ้างหยัง ตะกี้มันบ่มีดอก สิบอกให้ สมัยพระพุทธเจ้าบ่ทันได้มีบาเลียนดอก จักว่าล่ะ เณรน้อยๆ ก็บรรลุอรหันต์บักหลายพุ้น สังกิจจะสามเณร ทัพพมัลลบุตรหมู่นี่ คราวเดียวหนึ่งเขาเจ้าบรรลุ พระศรีวลีหมู่นี่ หลาย เยอะแยะ สุมาณะสามเณร วัฒนะสามเณรหมู่นี่ ก็ซั่นก็บรรลุบ่ได้แล้ว บวชน้อยพรรษา เทิงบ่ได้ใส่ชื่อสมมุติว่าพระ คำว่าพระจริงๆ มันบ่ได้เป็นโกนหัวห่มเหลืองเด้ โสดาสกิทาคาขึ้นไปเด้ เฮาจั่งเอิ้นพระ นอกนั้นเฮาเอิ้นภิกษุสามเณร เป็นสมมุติอันหนึ่ง สมมุติสงฆ์ เป็นจั่งซั้น สำหรับเฮาเอิ้นจริงๆ เฮาบ่ได้ว่าพระเด้ แยกแยะให้มันเป็นเด้อ ไผก็ดี พระอีหลีบ่อึดคนเข้าหาดอก เทวดาอินทร์พรหมทั้งหลาย สัตว์ทิพย์ทั้งหลายเข้าหาเพิ่น ไผมีญาติพี่น้องเขาอยากได้ส่วนบุญ เขาก็ไปสะกิด เว้าภาษาบ้านๆ ว่าไปเข้าฝัน ให้ผู้นั้นผู้นี้มาทำบุญหม่องหั้นหม่องนี้เด้อ ข้อยสิได้อาศัยส่วนบุญนำพวกเจ้า พวกเจ้าเป็นคน มีธาตุทั้งสี่ จั่งสามารถทำบุญได้ พวกข้อยนี่แค่คอยยินดีตามซื่อๆ คอยอนุโมทนานำ เวลาญาติมาทำบุญ เวลาเขาอุทิศบุญน่ะ คนมันเคยมีกรรมร่วมกัน สมรู้ร่วมคิดร่วมกัน มันเลยได้นำกัน ก็เลยว่าญาตินั่นแหละเฮ็ดถึงก่อน ก็จั่งสะท้อนออกไปหาผู้อื่น กำลังเจ้าของบ่ทันถึง นั่นแหละ ถ้าบ่มีหยังเกี่ยวกันมันก็บ่ได้อย่างว่า มันได้ก็ได้นิดหน่อย ได้ลักษณะว่าแค่ได้เซาห่มบางทีเนี่ย นั่นแหละ พวกสมรู้ร่วมคิดนำกันเลยมาเกิดร่วมกัน นี่แหละส่วนลึกๆ มันนี่ เห็นบ่นี่ บ่แม่นว่าแต่ค่อยไปจดจำ อ่านบาลีออกบ่วะ จั่งซั้นแล้ว บวชหากะบวชจั่งซี้ สิบรรลุหยังอยู่บ่วะ เขาบ่มีไผบรรลุหยังดอกนะ แต่ว่าเขามีจิตใจอยู่อย่างเดียว ไม่ทำร้ายเบียดเบียนผู้ใดผู้หนึ่ง เสียชีวิตและทรัพย์สินตลอดทั้งคนและสัตว์ บ่อยากได้หยังจักอย่างนี่แหม คนเฮามันบ่อยากได้หยังแล้วมันบ่กลับไปฆ่า มันก็บ่ไปลัก มันก็บ่ไปตั๋วไผเด้ มันก็เฮ็ดไปโป่งๆ เป่งๆ ตามภาษามันน่ะ นั่นมันกิริยาของเขา นั่นแหละ แต่ว่าน้อมเข้ามาเบิ่งตัวเอง บ่ว่าคน บ่ว่าหมู่ภิกษุนักบวชทั้งหลายนั่นแหละ ศึกษาเอาแน่ อย่าอยากได้แต่อรหันต์หลาย อรหันต์จินตนาการ พวกอรหันต์เอาบักฮุ่ง บักฮุ่งหาก็ออกจากดอก หากะบวชนะ เฮามาศึกษาตัวนี้ซะก่อน เฮาจั่งเว้าไป มันบ่ได้เบิ่งยากดอก มันทั้งสิออกมาของมันเองดอก มันสิเป็นของมันเอง มันสิเป็นของมันเอง โดยบ่ต้องเว้า เข้าใจบ่ล่ะ โดยบ่ต้องเว้า อันที่เว้าเนี่ยไม่รู้ ไอ้ที่รู้น่ะไม่ค่อยพูดดอก จักบ่ล่ะ มีแต่คอยว่า ผมติดตรงนั้น ผมติดตรงนี้ จั่งซั้นจั่งซี้นี่ ที่เขาติด อันใดเขาคิดบ่ออก เขาถอนบ่เป็นนี่ เพิ่นก็ให้แต่คำแนะนำเด้ ผู้เขาเจ้าได้จริงๆ เขาเจ้าบ่ปากบ่เว้าดอก แม้บวชเพียงวันเดียว เนี่ย เฮาบ่ได้ประมาทเด้ อันเรื่องจั่งซั้นนั่นน่ะ เฮาเตือนสำหรับผู้ว่าบวชโดนๆ หรือจบบาเลียน นั่นแหละ หรือจบอิหยังก็แล้วแต่เถอะ น้อมเข้ามาเบิ่งเจ้าของตัว ละอารมณ์ได้หรือยัง มันเท่านี้หนึ่งเด้ ทั้งเบิดนั่นน่ะ ละอารมณ์ อาสวักขยะ อารมณ์อันยังข้องเกี่ยวอยู่ มันก็ข้องเกี่ยวกับความพอใจกับบ่พอใจ มีสองอย่างเท่านี้แหละ ถ้าพอใจ มันก็มีความบ่พอใจติดเนื่องกันอยู่ ละอารมณ์ ละส่ำนี้ นอกนั้นเป็นกิริยาสมควรหรือบ่ควร ก็เลยต้องทำตามพระวินัย บ่แม่นเอามาวัดกันดอก อันตัวนั้นก็ดี แล้วจั่งว่า มาจับผิดบ่ หรือมาแนวใดนะ แล้วเจ้าของส่ำใดนี่แหม เบิ่งออกมันกว้างๆ เบิ่งนอกเบิ่งในเด้อ เบิ่งในคือเบิ่งใจเจ้าของเองยังมีความรู้สึกอยู่บ่ พอใจกับไม่พอใจอยู่บ่ ละได้หรือยัง ผู้ใดเว้าแนวใดก็ซ่าง เก็บมาคิดอยู่บ่ เนี่ย พวกบ่เก็บมาคิดน่ะมันละสบายเด้ จักว่าล่ะ มันละพวกคิดแล้วก็ พวกเก็บเข้ามาคิดแล้วก็ไปหาอันนั้นอันนี้มาเปรียบเทียบเพื่อสิเอาชนะตามความเห็นเจ้าของ มันยังบ่ทันได้ถึงหยังเด้นะ เบิ่งนอก เบิ่งใน เบิ่งในคือเบิ่งใจเจ้าของ ละความรู้สึกในความพอใจและบ่พอใจได้ยัง เบิ่งนอกก็เบิ่งติ เพิ่นเฮ็ดอิหยัง เพิ่นพาเฮ็ดหยัง เพิ่นสร้างหยัง สร้างแบบใด เฮ็ดแบบใด เฮ็ดเพื่อไผอีก นี่แหม เบิ่งนอกเบิ่งในรวมเข้ามา แล้วก็มารวมเบิ่งเจ้าของเองบัดนี้ มารวมเบิ่งเจ้าของเอง จั่งซั้น ถึงว่าอย่าไปหาเฝ้าจับผิดผู้อื่นเถอะ หลวงปู่มั่นเพิ่นเตือนเฮาไว้จั่งซี้ ใน เตือนเป็นประจำนั่นแหละเนี่ย การตำหนิติเตียนบุคคลผู้อื่น แม้บุคคลผู้นั้นจะผิดจริงก็ตาม เห็นบ่ ก็เป็นการก่อความเดือดร้อนวุ่นวายเข้ามาสู่หัวใจเจ้าของดีๆ นี่เอง นั่นแหละ ขนาดคนบ่เคยเห็นกันมันก็ก่อได้เด้ มันคิดจินตนาการเอานั่นแหละ ว่าแต่ละคนแต่ละคนให้เบิ่งเจ้าของ อยู่ซื่อๆ ก็ไปเอาบาปเข้าใส่หัวเจ้าของก็มีเด้ แม่นบ่ล่ะ นั่นแหละ คำหลวงปู่มั่นมันยังสะท้อนอยู่ในนี้ ที่จริงเฮาบ่ตำหนิไผดอก ถ้าบ่เว้าในฐานะมันเป็นผู้แนะ เฮาก็ต้องเว้า จักบ่ล่ะ ความจริงภายในใจบ่มีตำหนิเด้ บ่ได้ตำหนิดอก แต่ว่าพวกเจ้ามันบ่รู้ จักบ่ล่ะ ด่าตัณหาอุปาทานพวกเจ้านั่นแหละ คือบ่ว่าภิกษุสามเณรที่บวชเข้ามาก็ซ่าง เบิ่งเจ้าของ บ่ว่าคนที่มาทางนอกก็ซ่าง ก็เบิ่งเจ้าของ บ่แม่นเอาเรื่องในบ้านมาคุยกันเวงวางเวงวางอยู่นี่ หม่องใดบ่มีการอบรมภาวนา สังเกตเบิ่งโลด สวนเสงกัน หมู่ภิกษุสามเณรก็บวชเข้ามานี่ก็กินข้าวก็เว้ากันเปล่งปลั่งเปล่งปลั่งเด้ ซดน้ำโก้โก้เก้เก้เป็นธรรมดาเด้ มันเป็นความจริงดังนั้นนะ นั่นแหละมันบ่ได้ศึกษาภายใน อันพวกที่มานั่นกันมีแต่พี่น้องเจ้าของดอกมาจังหันจังเพลนั่นก็ดี แม่นบ่ล่ะ ลูกคนนั้นบวช ลูกคนนี้ดีบ่ดี อุ้ย กูซะแม่นยาก จักยามใดมันสิสึกดอกก็มีเด้ สมมุติว่าลูกหลานบวชไปอยู่หม่องอื่น กลับมาบ้านแล้ว โอ้ย จักมันมาเฮ็ดหยัง กูยากไปจังหันจังเพล ถ้าบ่ไปก็บ่ได้ เขาสิว่ากู แนวนี้ก็มีเนาะ จังซั่นแหละ อันนี้เป็นความจริงทั้งเบิดนั่นแหละ ที่เว้ามานี่ จังว่า อย่าเอาปัญหาหรือเอาตัณหา เอาความอยากของเจ้าของมาเว้าให้ผู้นั้นผู้นี้ฟังแหม เขาแก้ให้บ่ได้ดอก คิดเบิ่งดีๆ เด้อ ยายนวล จะเว้าเรื่องนั้นเรื่องนี้ ผู้นั้นฟังเขาแก้ให้เจ้าแล้วบ่ ก็แก้บ่ได้ แม่นบ่ เขาก็เว้าให้เจ้าฟัง เจ้าก็แก้บ่ได้ ผู้นั้นต้องถอนลูกศรในหัวใจ ความยึดมั่นถือมั่น ตัณหาอุปาทานของเจ้าของเองเด้ ถอนตัวนั้นต่างหาก บ่มีผู้ใดแก้ไผได้ นอกจากตนเด้อ เอา พอ การบวชเป็นของเฮ็ดได้ยากอยู่เด้อ เป็นสิ่งที่ทำได้ยากมากๆ ในการบวช การบวชหรือว่าเนกขัมมะนี่เป็นการข่มจิต คือความคิด และความเคยชินที่เคยมีมาดั้งเดิม คือกาม กามนี่แปลว่าความยินดีพอใจในรูป ในรส ในกลิ่น ในเสียง ในสัมผัส แล้วก็ตกผลึกลงสู่คำว่าอารมณ์นั่นเอง นั่นแหละ บอกว่าบ่แม่นของง่าย แล้วก็บ่แม่นของยาก เป็นการข่มจิตให้ห่าง ให้ออก ให้บ่คิดถึงอารมณ์ความรู้สึก ความยินดีพอใจในรูปร่างลักษณะท่าทาง บุคคล สัตว์ สิ่งของ รส กลิ่น เสียง สัมผัสทางกาย แล้วก็เกิดความรู้สึก มีความพอใจและบ่พอใจ สองอย่างนะ แล้วอย่างน้อยๆ คนที่บวชเข้ามาได้ แม่น 7 มื้อ 10 มื้อ 20 มื้อ เดือน ปี แล้วสึกออกไปก็ยังดี สิมีดีอยู่อย่างหนึ่ง คือว่าอย่างน้อยๆ เขาก็เลิกทำชั่ว เลิกทำชั่ว เลิกทำลายทางกายได้ คือเลิกฆ่า เลิกลัก เลิกกินเหล้าเมายาได้ ในช่วง 7 มื้อ 10 มื้อนั่นแหละ ก็ยังดีนะ ถึงใจมันสิมีอยู่ก็ซ่าง แต่ว่ามันบ่ทันได้ออกไปเสียหาย คือบ่ทำให้วัตถุหรือบุคคลผู้อื่นเสียหายได้ ก็ยังดีอยู่ส่วนหนึ่ง แต่ว่าทำตามพระวินัยนั่นเอง ถ้าบวชเข้ามาแล้ว ถ้าทำผิดหรือเสียหายโดยรูปร่างลักษณะท่าทางบุคคลสัตว์สิ่งของขึ้นมาอีก มันได้เป็นคูณสอง หมายถึงกรรม อกุศลกรรมให้ผลคูณสอง แล้วถ้าอย่างเป็นธรรมดานั่นแหละ คนเฮามีความสามารถเท่ากันเด้ ที่จริงมันนั่น แต่ว่าคนเฮาก็หนีจากความสามารถของตนที่สามารถทำได้ ความผิดพลาดของคนมีอยู่สองอย่างนั่นแหละ หนึ่ง บ่ตัดสินใจก้าวเดิน คือบ่ลงมือ สอง ที่ผิดพลาดลงมาอีกคือ บ่เดินไป บ่ทำไป มันสุดทางนั่นเอง นั่นแหละ ผิดพลาดสองอย่าง แต่ว่าสิมีดีอยู่อย่างหนึ่ง ถ้าสมมุติว่าคนที่เอาธรรมะเป็นเครื่องปรึกษาเจ้าของเอง คนเอาธรรมะเป็นเครื่องปรึกษาเจ้าของเอง เป็นการให้แนวคิดแนวทางความเห็นของเจ้าของเองได้ ผู้นั้นสิมีเครื่องอยู่หรือว่าเครื่องปลอบประโลมใจของเจ้าของ บ่ให้ทุกข์ บ่ให้ดิ้นรนเกินไป ยังพอมีหม่องวางได้อยู่เด้ ส่วนคนบ่มีธรรมะก็บ่ต้องพูดถึง ปะทะปรมะทั้งหลายเหล่านั้น เขาสิเอาโลกแก้โลกนะ เอาความอยากได้ อยากดี อยากมี อยากเป็นมาแก้ ถ้าว่าได้ดีมีเป็น เขาถือว่าเป็นความสุขของเขา แต่ว่าความจริงๆ แล้วบ่แม่น ทุกข์กว่าเก่าอีก เพราะว่ามันสร้างก่อภพชาติไปข้างหน้าหนักกว่าเก่าอีก บางคนก็ทำผิดจนแก้บ่ได้ก็มี จั่งว่าแต่ละคน แต่ละคน ถ้าคนใดได้ฟังธรรม ธรรมของพระพุทธเจ้า บ่แม่นธรรมของคนธรรมดา บ่แม่นธรรมแบบโลกๆ ต้องแยกให้มันเป็น ถ้าผู้ใดได้ฟังธรรมของพระพุทธเจ้าแล้ว ย่อมมีที่วางจิตวางใจ ย่อมมีทางออก และมีคติทางไปที่ดีกว่าคนที่บ่เข้าใจคำว่าธรรม ฉะนั้นเฮาจึงพากันแสวงหาธรรมะแท้ๆ ของพระพุทธเจ้า มีอริยสัจสี่ ปฏิจจสมุปบาท มีอนัตตลักษณสูตร อทิฏฐปริยายสูตรต่างๆ มีมงคล 38 เนี่ย เหมาะสมเหมาะควรเบิดทั้งภิกษุนักบวชตลอดทั้งคฤหัสถ์ฆราวาส มงคล 38 เป็นเครื่องดำเนินชีวิตได้ทั้งสองฝ่ายเลย แต่บ่จักดอก แต่เฮาว่าแต่มงคล 38 นี่ พวกบทอเสวนาจะพาลานัง ปัณฑิตานัญจะเสวนานั่นแหละ ถ้าผู้ใดได้เข้าไปฝึกหัดศึกษาแล้ว คือจบได้ทั้งทางโลกและทางธรรมเลย ถ้าสมมุติว่าคนยังบ่ทันได้สิ้นกิเลสตัณหาอุปาทานจั่งซี้ ก็สามารถรักษาและประคองชีวิตครอบครัวของตัวเองตลอดรอดฟั่งแล้วก็ทำตามนั้นได้ก็ไปสู่สุคติ ถ้าคนที่เข้ามาบวช แม้นศึกษาอยู่ในมงคล 38 แค่นั้นน่ะ ก็สามารถเข้าสู่อรหันตผลได้เลยเด้ นั่นแหละ ว่าบุคคลที่มีธรรมย่อมได้เปรียบ สิได้เปรียบคนที่บ่มีธรรม คนที่บ่ฟังธรรม มันบ่มีที่ปรึกษาอันเป็นกลางๆ มันบ่มีที่ปรึกษาอันบ่เข้าข้างไผ แต่ว่าเป็นที่ปรึกษาที่ตัวเองนี่กระทำตามด้วยลำพังความเห็นของตัวเองได้เลยนะ ถ้าเฮาไปปรึกษาคน เขาก็จะเอาความเห็นของเขา ความเห็นของเขาเองที่เขาคิดดีแล้ว สรุปดีแล้ว จากการได้ยินได้ฟังตามความพอใจของเจ้าของ เขาสิเอาความเห็นส่วนตัวของเขาออกมาแนะ บ่คือธรรมะพุทธเจ้า ธรรมะพุทธเจ้าเว้าไปเป็นกลาง เป็นมัชฌิมา คือให้เฮาคิดเอาเอง แล้วให้เฮาเฮ็ดเอาเองพร้อม นี่แหมธรรมะพุทธเจ้า เป็นจั่งซี้ คิดเอง ทำเอง เพิ่นสิเป็นแต่เพียงผู้แนะบอกทางอันเป็นมัชฌิมาในแห่งการดำเนินชีวิตให้ ธรรมะพุทธเจ้ามีความเสมอภาคแบบนี้ เหมาะกับเบิดทุกชนชาติ บ่เกี่ยวกับศาสนาพร้อม คำว่าธรรมะนี่ บ่ได้เกี่ยวกับศาสนาเด้อ คำว่าธรรมะแปลว่าความจริงของสรรพสัตว์ ความจริงของสรรพสัตว์ ทุกสรรพสัตว์เกิดมาเท่าใดก็ตายเท่านั้นอยู่แล้ว ทุกสรรพสัตว์มีความรัก ความโลภ ความโกรธ ความหลงคือกัน มีตัณหา มีราคะคือกัน และทุกสรรพสัตว์ คนสามารถทำสมาธิได้คือกัน มีความสงบ มีความตั้งมั่นได้คือกัน สามารถปล่อยวางตัณหาอุปาทาน ระงับความโลภ ความโกรธ ความหลงเจ้าของได้คือกัน ถ้าเอาธรรมะออกมาปฏิบัติกับตัวเองเด้ นี่แหละ จึงบอกว่าธรรมะนี่บ่เป็นอัตลักษณะของศาสนาใดๆ ทั้งสิ้น เฮาจึงเอาธรรมเป็นใหญ่ เอาธรรมเป็นเครื่องเดินตาม มีหยังเฮาปรึกษาธรรมเลย เฮาบ่ปรึกษาคนปานใดดอก ปรึกษาธรรม แม่นปรึกษาคนก็เป็นคนธรรมนั่นแหละ ว่าเฮาจึงแบบว่าศึกษาโดยตนเอง มันมีครบถ้วนสมบูรณ์ดีแล้วในพระไตรปิฎกนั่นแหละ มีครบเบิดทุกอย่าง เลือกเอา เลือกเอา เลือกเว้า เลือกกระทำ เลือกคิด เพิ่นให้ข้อคิดเด้ เพิ่นให้แนวทางเด้น่ะ ตถาคตน่ะให้แต่แนวทางเท่านั้นเด้ จั่งว่าคนที่มีธรรมะเป็นที่ปรึกษาในตัวเอง นั่นแหละ เพื่อนที่ดีที่สุดก็คือธรรมะของพุทธเจ้า กัลยาณมิตรอันเป็นสุดยอดกัลยาณมิตรแล้ว ธรรมะเป็นที่ปรึกษาแห่งตน ปรึกษาคนคือว่านั่นแหละ เขาจะเอาความเห็นของเจ้าของมาเป็นใหญ่ บ่แม่น บ่ถูก แบบนั้นแบบนี้ แต่ถ้าปรึกษากับธรรมะ อย่างนั้นเฮาก็อ่านเอาในพระไตรปิฎกโลด ศึกษาเอาเองโลด จั่งบ่ได้ไปอ้างผู้นั้นอ้างผู้นี้ ผิดพลาดมาก็โทษตนนั่นแหละ ถูกต้องมาก็ดีตนนั่นแหละ ว่าเฮาจึงเอาธรรมเป็นใหญ่ บ่เข้าข้างไผ ผิดหรือถูกก็บ่เข้าข้างไผ ให้ผู้นั้นฟังแล้วไปเฮ็ดเอง ไปเป็นเอาเอง ไปกระทำเอาเองเด้ จั่งว่าสิ่งที่ประเสริฐสูงสุดแล้วก็คือความจริง คือธรรมะ ความจริงของทุกชีวิตสรรพสัตว์ ประเทศใดชาติใดก็ซ่าง บ่ได้เกี่ยวกับศาสนา เขามาศึกษาแล้วก็สิเห็นตามเป็นจริง สิทำได้หรือบ่ทำได้ก็ต่างหาก จึงบอกว่าธรรมะนี่บ่แม่นของศาสนาใด คนสิชื่อว่าพระพุทธเจ้านั่นน่ะ เพิ่นเป็นผู้ไปค้นพบค้นพ้อมา เขาเอิ้นว่ารู้แจ้งเห็นจริงตามความเป็นจริง เลยเอิ้นว่าพระพุทธเจ้า เจ้าแห่งผู้รู้ ออกมาเป็นบุคคลผู้เดียว เลยเอิ้นว่าพุทธเจ้า ส่วนธรรมะนั่นน่ะ แม่นพระพุทธเจ้าสิค้นพบหรือบ่ค้นพบ สิเกิดขึ้นมาหรือบ่เกิดขึ้นมาก็ซ่าง ธรรมะยังเดินทางคงที่นะ บ่ตาย บ่มีตาย ธรรมะนี่เป็นสัจจังเวอมตะเลยล่ะ เป็นหนทางสู่ความบ่ตาย มีมาจั่งซั้น เป็นอย่างนั้น บ่เป็นไปอย่างอื่น สัตว์ทั้งหลายเกิดมาบ่เป็นไปดอกว่าสิอมตะ มีแต่เดินทางเข้าสู่ความตาย สัตว์ทั้งหลายเกิดมาเพราะว่าความโลภนั่น เพิ่นจึงบอกว่าสัตว์เด้ เพิ่นรวมทั้งเบิดเด้ เสมอกันเบิดเด้ คำว่าสัตว์นี่ ยังมีตัณหาอยู่ เลยเอิ้นสัตว์ คนก็สัตว์ สัตว์ก็หังสัตว์ แล้วเฮาจะเข้าใจตั้งแต่ว่าหมูหมากาไก่ สิเป็นตาสัตว์เด้ คนนี่แหละสัตว์ก็เลย เทวดาก็สัตว์ อินทร์พรหมยมยักษ์ก็สัตว์ สัตว์เบิด เรียกว่าสัตว์ก็คือผู้ยังมีตัณหาอยู่ เกี่ยวอยู่ ข้องอยู่ ยึดติด ถือมั่น กับสิ่งทั้งหลายทั้งปวงอยู่ นั่นเลยเอิ้นว่าสัตว์ พวกเฮานี่แหละสัตว์ก็ดี แต่ว่าถ้าผู้ใดเอาธรรมะเข้ามาประกอบกับการกระทำคำพูด โดยใจคิดไตร่ตรองพิจารณา วางหรือวาง ผู้นั้นสิค่อยๆพ้นจากความเป็นสัตว์ โสดาก็พ้นจากความเป็นสัตว์เท่านี้ 70 เปอร์เซ็นต์ สกิทาคาพ้นจากความเป็นสัตว์ 50 เปอร์เซ็นต์ อนาคา 70 เปอร์เซ็นต์ จั่งซี้ อรหันต์ก็พ้นจากความเป็นสัตว์เลย บ่มีคำว่าสัตว์ในจิตใจของร่างกายอันนั้นอีก ยังแต่ธาตุ นั่นแหละ กายก็กลายเป็นธาตุ ใจก็เป็นธรรมธาตุ จั่งซั้น แล้วคนที่มีความจริงมาเป็นเครื่องปรึกษาเจ้าของเอง ก็คือธรรมะนั่นแหละ คำว่าความจริงก็เลย นั่นแหละ เป็นเพื่อนที่ดีที่สุดเลย สิผิดพลาดก็ตัวเองนั่นแหละ สิถูกต้องก็ตัวเองนั่นแหละ แล้วคนที่มีธรรมะจึงบอกว่า บ่ได้ตีบตันหนทางเด้อ แต่ว่าการสิออกจากสิ่งทั้งหลายทั้งปวงนั่นน่ะ ก็เลยต้องอาศัยวิถีแนวทางการปฏิบัติ คำว่าพระศาสดา ศาสะนี่แปลว่าหนทาง ทางเดิน ดามาจากคำว่าอัตตา บุคคลผู้ควรกระทำตาม เลยเอิ้นพระศาสดามั่ง เลยเอิ้นพระพุทธเจ้ามั่ง ธรรมะมันมีของมันอยู่จั่งซั้น แต่ว่าเพิ่นเป็นผู้ไปค้นพบค้นพ้อ เลยเอิ้นว่าพระศาสดา บ่ได้เกี่ยวกับศาสนาใด ธรรมะนี่ นิโกรก็มาฝึกได้ อินเดียก็ฝึกได้ สิเว้าเรื่องแยกแยะออกเป็นประเทศประเทศก็ดี คนป่าบ้าใบ้ทั้งใดก็ผิด มาฝึกได้ทั้งหมด ฝรั่งอังกฤษก็ฝึกได้ ทำสมาธิได้ ถึงความสงบได้เสมอกัน คำว่าธรรมะนี่บ่แม่นของพระพุทธศาสนา เป็นของทุกๆคน แต่ว่าคนๆผู้นั้นน่ะสินำเข้าไปปฏิบัติบ่นั่นแหละ แล้วเพิ่นจึงเอาธรรมะเป็นใหญ่ เอาธรรมเป็นใหญ่ พุทธะมันแปลว่าผู้รู้ เข้าถึงความจริงของสรรพสิ่งทั้งหลายทั้งปวงว่ามีความเกิดขึ้นเป็นธรรมดา มีความแตกดับเป็นธรรมดา บ่เปลี่ยนเป็นอื่นเลย สิ่งใดสิ่งหนึ่งเกิดเป็นธรรมดานี่ สิจีรังยั่งยืนบ่มี มีแต่ความเดินทางไปสู่ความแตกดับเท่านั้น นี่เอิ้นว่าธรรมะ เป็นความจริงมาตลอดกาล พระพุทธเจ้าสิเกิดขึ้นบ่เกิดขึ้น ธรรมะก็ยังแสดงความจริงอยู่จั่งซี้ ว่าเฮาบ่ยึดนะ แต่ก่อนที่แรกเริ่มเฮาอาจจะยึด ยึดอยู่ ยึดพระพุทธ พระธรรม พระสงฆ์ ยึดพระสงฆ์ พระสงฆ์ทั้งหลายนี่ เป็นผู้ทรงธรรมะของพุทธเจ้ามาเรื่อยๆ จั่งว่าเฮานี่เห็นคุณค่า ก็เลยต้องอาศัย สมมุติก็เดินทางเข้าสู่วิมุตติ เมื่อถึงวิมุตติแล้วก็ต้องอาศัยสมมุติในการดำเนินคือเก่านั่นแหละ แต่ว่าถึงที่สุดแล้วเฮาก็ต้องอยู่เหนือธรรม อยู่เหนือสิ่งทั้งปวง แต่เอาธรรมมาเว้า เอาหลายๆ อย่างนั่นแหละมาเว้า จั่งซั้น เฮาบ่มีที่พึ่ง เฮาบ่ทันรู้จักที่พึ่ง คนนั่นน่ะ บ่ศึกษาธรรมะ บ่ศึกษาธรรมะ ก็เลยหนีจากความสามารถของตนเอง ไปพึ่งผู้อื่น เวลาตกใจ ย้าน หวาดกลัว เข้าป่าเข้าดง ไปพึ่งสิ่งศักดิ์สิทธิ์อันอื่น นะ พึ่งผีสางนางไม้เทวดา แม้กระทั่งว่าพึ่งบุคคลอันเป็นพระสงฆ์ก็ซ่าง มันยังบ่ทันได้เป็นที่พึ่งอันประเสริฐสูงสุดเท่ากับธรรมะ คือความจริงในตนเอง หรือว่าเวลาเฮาย้านแต่กี้เฮาก็เป็นอยู่ คิดถึงหลวงปู่ คิดถึงหลวงปู่มั่น หลวงปู่เสาร์ คิดถึงหลวงตา หรือหลวงปู่องค์นั้น หลวงปู่องค์นี้ ก็เป็นเครื่องพึ่งทางใจอย่างหนึ่ง เป็นเครื่องยึดไว้ซะก่อน แต่ว่ามันถึงที่สุดแล้วมันบ่ยึดหยังดอก ถึงที่สุดแล้วบ่ยึดหยังเลย มีแต่ว่าง มีแต่ว่างอย่างเดียว ว่างๆ บ่คิดอย่างเดียวก็จบเลย นั่นแหละ ถ้าถึงที่สุดแล้วมันบ่ได้ยากดอก บ่มีหยังจักอย่างเลยบัดนี้นะ แม่นเฮาสิเห็นหยังมาทนโท่ก็ซ่าง ผีหยังก็ตาม เสือก็ซ่าง คนมาฆ่าก็ซ่าง มันสิเฉย มันสิบ่มีความรู้สึกใดๆ ทั้งสิ้น นี่คือผู้อยู่เหนือธรรม เหนือสิ่งทั้งหลายทั้งปวงมันสิเป็นแบบนั้น คนมาฆ่าแม่นรู้อยู่ก็ซื่อๆ อยู่ บ่มีอาการกระวนกระวายร้อนรน หรือสิหนี หรือสิคิดขัดขืน หรือต่อสู้หยัง มันซื่อๆ มันว่าง นั่นแหละ ว่าง ว่างแบบนั้น ว่างบ่คิด เรียกว่าสิ้นคิดมั่ง หยุดคิดมั่ง อสังขตธรรมมั่ง เป็นจั่งซั้น พวกเฮาก็ แต่ละคน แต่ละคนมีความสามารถที่จะเข้าถึงตรงนี้เบิด แต่อาศัยจิตใจที่เด็ดเดี่ยวเด้อ อาศัยจิตใจตัวเอง เด็ดเดี่ยวตัวเอง บ่มีผู้ใดเฮ็ดให้ไผได้ นอกจากตน ตัวเองต้องทำเอาเอง เดินเอาเอง เพิ่นวางไว้แล้ว แนวทางปฏิบัติ เลยเอิ้นว่าพระศาสดา พระพุทธเจ้า หรือพระศาสดานี่ วางแนวทางหลักการไว้แล้ว เดินตามนี้ นั่นแหละ จั่งว่าพวกเจ้าสิผิดพลาดนั่น ว่าพวกเจ้าสิเดินสุดทางบ่ หรือสิบ่เริ่มก้าวแรกที่ต้องเดินทางตาม เนี่ยต่างหาก นี่ต่างหาก นี่แหละจั่งว่า มันขึ้นอยู่กับตัวไผตัวมัน อันนี้ บ่มีผู้ใดเอาให้กันได้ บ่มีไผเฮ็ดให้กันได้ ไผสิไปถอดความรู้สึก วางความรู้สึกในความกล้าและความกลัวให้กันได้เนาะ และฝึกหัดตนเอง พยายามอยู่กับตนเองให้มาก เพิ่นก็บอกตัวพึ่งตนกับพึ่งธรรมแหม ธรรมคือความจริงของทุกชีวิตสรรพสัตว์ นี่เอิ้นว่าพึ่งธรรม พึ่งตนก็อาศัยตนเข้าไปศึกษาและฝึกหัดและปฏิบัติสู่ด้วยตนเอง จึงเรียกว่าพึ่งตนพึ่งธรรม เมื่อถึงรู้แจ้งแทงตลอด รู้จริงว่างไปเบิดแล้วนั่นน่ะ มันก็อยู่เหนือธรรมหรือสิ่งทั้งปวงทั้งเบิดนั่นแหละ นะ จั่งว่าฝึกหัดเอา แนวทางเพิ่นก็บอกไว้แล้ว อยู่ในลมหายใจเด้อ นะ หนทางอันใดเป็นหนทางอันเกิด หมายถึงเฮาคิดถึงบุคคลผู้นั้น บุคคลผู้นี้ สัตว์นั้นสัตว์นี้ บ้านรถสิ่งของทรัพย์สมบัตินั่นนี่ ก่อเกิดความรู้สึกในความพอใจมั่งบ่พอใจมั่ง เนี่ย รัดสั้นคักเลยเด้ แนวคิดนี่ก็รัดสั้นให้แล้วนี่ ว่าแต่คิดถึงคน เป็นภาระโลด ห่วงโลด ฮักโลด ซังโลด นี่เป็นภาระละ นำภาระสิ่งทั้งหลายเหล่านั้น ตัวเองได้นำเข้ามาสะสมในความรู้สึกตัวเองไว้ รู้สึกกระวนกระวายแบบนั้นแบบนี้ นี่แหละ คนพาลบ่แม่นไผดอก เฮาเองล่ะเด้อ พาลแปลว่าหยัง พาลแปลว่าภาระ คนที่มีภาระมาก เขาเอิ้นคนพาล นั่นแหละ มันแตกขยายไปกว่านั้น แต่ว่าเฮาย่อลงมา คำว่าพาลของเฮาคือภาระ เพราะฉะนั้นคือว่าภาระหาเวบ่ ปัญจขันธานี่คือภาระอันหนึ่งที่แบกไว้เจ้าของเองแล้ว แล้วก็ภาระหาเวไปแบกขันผู้อื่นอีก มันธรรมดาบ่ แหละ เอิ้นว่าคนพาล บ่แม่นไผดอกคนพาล คนพาลก็กูดีๆ นี่แหละ เข้าใจว่าล่ะ บ่ต้องไปว่าไผ คนพาลนี่ฮะ น้อมเข้ามาหาเจ้าของเด้อ คนมีภาระมาก คนพาล คนหาเรื่อง หาเรื่องผู้อื่น ภาระตัวนั้นคือ พออาพาลอลิง ไปหาพาลผิดผู้นั้นผิดผู้นี้ ก็ตัวเองได้เป็นผู้รับคือเก่า มันบ่ไปไสเด้ มันก็มาพาลหรือภาระตัวเองคือเก่าเด้ อันแม่นบ่ซั่น เป็นภาระตัวเองจะต้องไปแก้ นั่น คือเก่า มันไปไส นั่นล่ะ บอกว่า ถามหาคนพาลน่ะ ถามหากูนี่ เข้าใจว่าล่ะ เจ้าของเองอันเนี้ย คนพาลที่สุดคือกูนี่ล่ะ นี่โลด ต้องไปหาหม่องอื่น ถ้าบ่อยากพานเนี่ย อยู่ในลมหายใจ อยู่ในลมหายใจเข้าออก อยู่ในอุณาโลมมั่ง พยายามเบิ่งความคิดของเจ้าของมั่ง นั่นแหละ กายเวทนาจิต เดี๋ยวก็เหนือพ้นธรรมไปทั้งปวงดอก สิ่งทั้งหลายทั้งปวงเนี่ย เอิ้นว่าธรรมทั้งเบิดนั่นแหละ ทั้งเกิดทั้งดับเป็นแบบนั้นแบบนี้ มันก็รู้ มันก็เข้าใจเบิดแหละ ไผก็ดี ความรู้มันบ่ได้ต่างกันดอก คนเฮาฮู้แค่ว่าเกิดกับฮู้แค่ว่าตาย ฮู้เพราะว่าความเกิดนี่ไปคิดถึงผู้นั้นผู้นี้ เป็นห่วงนั้นห่วงนี้ นี่ความเกิดเป็นจั่งซี้เนาะ ฮู้เพราะว่าความดับนี่แปลว่า คือบ่ไปคิดถึง แน่ มันก็ละอารมณ์ออกได้แล้วแหม นี่แม่นฮู้อยู่ส่ำนี่ก็พอแหม อย่าไปฮู้อิหยังมากมายก็ได้ดอก แล้วก็หยุดคิด บ่ปรุง บ่แต่ง บ่นึก บ่คิดถึงไผ บุคคล สัตว์ สิ่งของ อดีต อนาคต เกิดบ่ได้ อยู่แต่ในลมหายใจ มันก็ดับนั่นตั่ว เอาล่ะ พอ